ช่วงนี้ฟังจ๊อยฟังซอกั๋นนะครับ เจ้า ส้มเสียงแห้งแหบก็ขอสุมาอภัยตวยเน่อ จ้างซอเปิ้นหา ควายนาเปิ้นเจ้า อันตี้แหบนี่มาไปซอตึงวันกาเจ้า อาจ๋ารย์ติ๊บ แหบเหล้าตะวานี่ โอ้โห แหบเหล้าสะเมิงปุ้นโลนะ ส่วง วันนี้ซึ่งเป๋นวันดี ปารมีกับครูบาได้เกิด หื้อผาถนาหาสิ่งประเสริฐ ทำบุญวันเกิดครบ 29 ปี๋ โอ้ เลขสวยเลขงาม 29 เนาะอ้ายเนาะ 929 อย่าไปลืมเน่อ โอ้ ละเก้าลูกตี้ไหนมาแหมตวง เก้าก็ตุ๊เจ้าอะค่ะ อ๋อ น้อมไหว้ 10 นิ้วว่าจะฮ้องกราบเรียน ขอกระตำเปียรเอาไว้ป้องเอาไว้แม่ ให้จะไหว้คนเฒ่าคนแก่ ได้อย่ามาแวะกั๋นในก๋านในงาน กิ๋นข้าวตอนเฮาจะซองเต๋มตี้ จันติ๊บมาพันนี้ได้มานั่งก๋างผาม ก้นบ่าเปื้อบุญกิ๋นบุญตาน ตึงบ่ได้มาหันวงวานปี้น้อง เจ้า แต่กะบ่มีหน้าบุญนี่บ่ได้มาปะกั๋นเนาะแม่เน่อ กะจันติ๊บและน้องพันนี กราบสวัสดีแผวครูบาอาจ๋ารย์ ตั๋วห้องขอสวัสดีงามมีปี้น้องปากั๋นมาพร้อมนี้มากนักหลายต๋า ฝูงตายกนาและตังญิกานะ เปิ้นปากั๋นมาตังเมื่อตะเจ๊า ตะกี้จ้างซอนะ ก่ำลังแต่งตั๋ว ก่ำลังกิ๋นน้ำ ก่ำลังกิ๋นข้าว หมู่จ้างปี้ก็เซาะหากะเหล้า ปออู้กั๋นนะเป๋นคิง เป๋นจ้างซองป้อใจ๋ กิ๋นข้าวตอนนั้นแล้ว ป๊บพันนีนั่งกกงกเมา เขียนคิ้วเขียนต๋า เอากระจกมาแยง เปียแป้งมาตา ผ่อมันดัดขนต๋า ก็จ๋นปองอลองงอง จะนั้นละก้าหนอ ผ่อเปิ้นท่าฟังซอ ปุ้นยอมเพ่ยอม โปดโธ่ นี่ละหนอ เปิ้นท่าผ่อจ้างซอคิ้ววอง ไก่งามเพราะขน คนงามเพราะแต่ง จ้างซอบ่แต่งหน้ามาซอก็เศร้าลำลาดนะกะอ้าย อย่าปี๋ต้มนะแด่ เจ้า มันบ่งามแล้วอ้าย นายมนต์เปิ้นมากิ๋นข้าวตอนนะ จะซองเต๋มตี้ จันติ๊บมาพันนี้ได้มานั่งก๋างหาม วัดนาห้วยม่วง ก้นบ่มีก๋านงาน ตึงบ่ได้อย่ามาหันนะ คนแก่คนเฒ่า มีงานละกะยังบ่ปอ ปิ๊กมาซอฟังจ้างซอหน้าเก่า เจ้า นี่ละหนอ ละนา ถึงแม้จ้างซอมันน่าจะเก่า แต่เปลี่ยนชุดมาใหม่แล้วนะเจ้า เจ้า โอ้ สวัสดีไอ้บ่าวเฮาเน่อ ช่างภาพสุดหล่อ นาย เป๋นเจ้าเป๋นนายเด้อ กิ๋นข้าวตอนอิ่มหนำสำราญ ปากั๋นมาฟังพะนีจันติ๊บ บางพ่องก็จะอยู่ บางพ่องก็จะปิ๊ก มาฟังจันติ๊บกับพันนีนั่งหา เอาเจ้าปี้ยิ้มเน่อ เจ้าเหย กิ๋นข้าวตอนละอิ่มหนำสำราญละปากั๋น มาฟังกับพะนีจันติ๊บ บางพ่องก็จะอยู่ บางพ่องก็จะปิ๊ก กิ๋นข้าวตอนแล้วปิ๊กจะได้หล่อละคัง มีก๋านก็มีงานวันนี้ จ้างซอจ้างปี้ได้มาพร้อมใจ๋กั๋น บ่เปื้อบุญกิ๋น บ่เปื้อบุญตาน ตึงบ่ได้มาหันวงวานปี้น้อง ครับ มาเนี่ย โอ้ หน้าบุญแต๊ๆ เจ้า กิ๋นตอนแล้วจะหล่อละคังแล้วเน่ออ้ายเน่อ เจ้า ไม้ละคังก็มีละ เอาหัวจ้างปี้ แล้วจะจวนต้าน านตังหลาย ตั๋วเฮามีขาวมีดำก็มีธรรมมีโลก มันบ่มีนรกมันยังมีสวรรค์ ศิษย์ก็มีครู หมู่ก็มีมันซอ เรื่องศีลธรรมได้ฟังกั๋นตะเจ้า คนหนุ่มละกะนัก คนเฒ่าละกะหลาย แบ่งกั๋นละเป๋นสาย ต๋ามใจ๋ขี้เหล้า ซอศีลธรรมได้ฟังกั๋นตะเจ้า มันบ่ได้เขย่าเวที ซอต๋าวันเย็นจะซอเล่นทะลุ เอาคนฟังมาจุต่ออายุ 100 ปี๋ กั๋นว่ามีฮ้ายก็ย่อมมีดี บ่เหลือว่าปี๋มันยังกู้กับโกย จะนั้นกาเนาะ บางพ่องก็มาขอว่าหื้อซอโอยโอย บ่ได้เตื้อ นี่อ่านละเนาะ บทนี้แจ้งซอแต๊บ่ใค่ต๋า ซองานครูบาเจ้า เจ้า กำบ่ดีบ่งามบ่ว่าครับ เจ้า เนาะ แต่เมื่อค่ำก็บ่แน่ นายมอนนานาจิตตังแบ่งสนปันส่วนกั๋นจะหื้อมันม่วนกั๋นตึงข้าตึงตั๋ว เฮาบ่แป๋นควันบ่มีตี้ไว้ครัว แม่ญิงบ่เอาผัวบ่ได้หนัวม่วนก้น จะนั้นละกาเนาะ ใผมาฟังซอก็จะไปฟังจุ่ม นี่ เมื่อละกา อันละนี้ถ้าอ้ายเป๋นฝ่ายจี พะนี้จะเป๋นฝ่ายยนต์ โอ้ย สวัสดีครับ แม่ศรีสวัสดีเจ้า อันนี้เจ้าภาพเปิ้นมาเลี้ยงเน่อ ไก่ทอดเน่อ เจ้า ลอน ประเทศบ้านเมืองรุ่งเรืองเจริญ ยิ่งเบียงหาเงิน มันยังมาก๊อบ กิ๋นกิ๋นขี้ขี้ นี่กะสำนัก หันไล่บ่ได้พัก ถ้าจะได้ซอเต้าตาย โอ้ เจียนใดนะเปิ้นจ้างก็ไปติ๊กติ๊กกั๋นเนาะแม่เนาะ จะเมื่อยป้อบ่ได้เมื่อยนะ อ๋อ เอ็นดู ใช่นี่ ธ.ก.ส. บ่ปูน เจ้าเฮย ก็บ่าเดี่ยวงาบ้านเมืองจางเดินนาหิงเบี้ยงหาเงินนาลำบากเจ้นล้อม บึดห้อง ก.ส. บึดกองทุนนาหมู่บ้าน หันไล่บ่ได้ยั้งกะอาชีพจ้างซอ บึดกะงานวัดนาบึดกะงานบ้าน บึดกะงานจ้าง บึดกะงานขอ อายุ 15 มาอ้าปากกอวอ ฮับจ้างนั่งซอ โอนปอเป๋นเฮือน โอ้ ขอบคุณแม่จันเพ็ญบ้านแปะเนอะ โอ้ ขอบคุณครับ หมานหมานหมาน เอาหมู่จุ่มมันมานักๆ เด้อ สำหรับแม่จันเพ็ญบ้านจันทิพย์พันนี้ สตางค์ใบนี้จะเอาใส่กระเป๋า เมืองบ้าน เสียเมื่อยามหมอกกิ๋น ข้าวตอน กะเปิ้นว่ากิ๋นข้าวตอน ไถ่พานางฮ้าน ปี้น้องจาวบ้าน ไผอย่าไปอย่าลัก กิ๋นข้าวละกา เจิญเจ้าเจิญเจ้ามาฟังจันทิพย์พันนี้ นั่งบนเวทีซออยู่นี่เจยแจ้ว จับบางห้องอะเปิ้นกะจมคิดถึง บางห้องก็ปอลืมข้าเจ้าเหียแล้ว จริงละนะ ถ้าหากว่าเปิ้นลืมกะพันนี้เสียแล้ว นายเป๋นแก้วจะเอายองหัวแหวน วันนี้มาแล้วกะปี้น้องแฟน แฟนจ้างซองแม่แต่งพันนี้กู้เฝ้า จันทิพย์มาจ้างซองจอมต้องลังกิ๋นนะ ข้าวตอนปิ๊กมาซองเหมือนเก่า จะเอาใจ๋อยากคูณเก่งคนเฒ่านะปี้น้องบ้านเฮามา เจ้า ก็มีงานรำมาโหยม่วงม่วนแต่งม่วนว่า ข้องก็มางาตังหน้า ข้องก็นั่งตังหลัง จะมางาเงาใจ๋ ปี้น้องมาฟัง ในก๋านอารามข่วงแก้ว กะจันติ๊บมาแลน้องอภันนีนา บุญนาเฮามีปิ๊กมาซอแหมแล้ว จีบละน้อง นาบุญเฮามีได้ปิ๊กมาซอแหมแล้ว ซออยู่เจยแจ้ว บ่ใจ้เสียงใผ เจิญเจ้าเจิญเจ้าว่าเข้ามาฟังตังใน ตึงญิงตึงจายกับป้อลุงแม่ป้า ปี้กะนักเปิ้นว่าน้องก็หลาย จ้างซอก็ใจ๋อ้ายจะไปประมาท ขอคนฟังนั่งแวดหลังแวดหน้า จ้างซอจะขอสวัสดี ครับ จ้างซอผันแดกต้อนรับนะครับ สวัสดีปี้น้องค่อยๆ วันนี้ปี้กะหลายมิตรสหายกะนักทำบุญงานวัดละ ใผอย่าไปลักหนี มาร่วมสัมพันธ์ละสร้างสรรค์ไมตรี แป๋งใจ๋ดีๆ บ่หื้อมีจ่องแผ้ว ผิดมารยาทผิดกำวาจา ลูกจะขอสูมาล่วงหน้าก่อนแล้ว จีละนะ จันติ๊บมาพันนี้ขอกราบพระงาราวะ กะครูบางสังฆะงะกู้องค์งะกู้ตน วันนายอดยิ่งมหามิ่งมงคล จ้างซอนั่งบนปี้น้องนั่งตังลุ่ม จ้างซอขอสวัสดีก๋านงาน จะมีงี้มาตึงเฒ่าตึงหนุ่มมา คนฟังนั่งฟังตังลุ่ม จ้างซอคนหนุ่มนั่งอยู่ตังบน เจ้า แม่ว่าคนหนุ่มนี่แฮงบ่ดี มันชอบอยู่ตังบนบอก แม่นนะ ก็มาส่องบ้านนาเฮา ไอ้จะเอางาเต็มตี้ มาวันนี้บ่มีฟ้ามีฝน ตึงหมู่มาตึงกลุ่ม ตึงตังลุ่มมาตังบน คนรวยคนจนแผวพระสงฆ์องค์เจ้า กราบสวัสดี กราบสวีดัส ฮู้จักบ่ฮู้จัก จะต้อนรับตอนเจ้า เจ้า จ้างว่าแต่ จีบละน้อง ข้าราชการกะทหารตำรวจละผู้กองผู้หมวดเจ้าจะยกมือสา ตึงบ่ว่าตันเจ้าครูบา ตึงกะบ่ว่ากะพระเณรเถรน้อย ยำบ่คะลิกะดอยติดอยว่า ปืนไม้สำสาละใต้บ่าผาดอยน้อย กราบสวัสดีป้อหนานป้อน้อยม่อนน้อย ขอสวัสดี สวัสดีครับ สวัสดีเจ้า แม่พันธุ์ก็มาฟังซอ หันหมอนวดประจำตั๋วแม่ครูเจียมจันทร์ลูกนี่นะ แฮมเบิร์ตเขามาบีบคอพะนีกันนะครับ ไปบีบคอบีบหลังอีกอะ บีบหลัง กะข้าราชการกะทหารตำรวจ ผู้กองผู้หมวดเจ้าจะยกมือสา ตึงละบ่ว่าต้านเจ้าครูบา ตึงกะบ่ว่ากะพระเณรเถรน้อย ครับหมู่ครับหมวดตำรวจทหาร ครูประชาบาลแถวนายพันนายร้อย โอ้ มาหมดวันนี้ จี หันละน้อง ก็ปี้น้องบ้านเฮาว่าเปิ้นก่ำลังหันนะ โดยข้างเฮากิ๋นนะ ก้อยกิ๋นแล้วมันหย่อนหัว น้องพันนี่นะ ไงบ่ต้องกั๋ว เปิ้นว่าเฮาตกหัวตางเลยยังอาบน้ำ เวลาเตียวตางไปเตียวหยุด เตียวหยุด ถ้าต้องนะสะดุดหัวแม่ตี๋นนะจ้างจ้ำ จะมาเอาใจ๋นะปี้น้องเจ้าบ้านยามเมื่อมีก๋าน โอ้ แล้วไปก็มาซอบ้านป้อเลี้ยงสุพจน์น้อยเนาะ เจ้า หลายหน้าวัดนี่ ไม้ลวดกังก็เอามาส่องเอามาปี้ เปิ้นว่าต๋ำมาเฝ้าสีใส่บอกไฟต้องตัน นอนนะบ่หลับนะมันตึงนะบ่ฝันนะ เปิ้นว่าไก่นะบ่ขันมันกะตึง บ่แจ้งปะผะตวบไก่แจ้ง ปะจิ้นแห้งเหี่ยวบ่มี ปะใส่พันนี้ ปี๋นี้ป้อเหี่ยวย่อมแยม เอ๊ะ ก็ยังบ่ซุยกั๋นหา ปี๋นี้ยังสิหยอดอีก มันล่างไงก็ มาปะใส่พันนี้ ปี๋นี้ป้อเหี่ยวย่อมแยม ก็จะไปหากะไม้แกงอาจุมาน้อยแกว่งหา แก้มมันจะเหี่ยววันหึง หนังมันจะยาน มันเรื่องสังขารบ่ได้เต้าอั้น อ๋อ เรื่องเฒ่าบ่เฒ่าเจ้าตึงบ่ขอเถียง ขอหื้อฟังเอาเสียงบ่ได้เต้านั้น เจ้า หวังมาเอาใจ๋ละปี้น้องจาวบ้าน ใผอย่าไปฟังก๋านจางซอ ตะกี้ปะปี้น้องลำปางเปิ้นมาถามว่า เอ๊ะ พันนี้ปี๋นี้มันหยังมาผอมไม่รู้ อ๋อ เจ้าลดน้ำหนัก อย่าเจ้าออกกำลังกายกู้แรงเลย เอา ออกกำลังกาย วิ่งขึ้นดอยสุเทพ ขึ้นลง ขึ้นลง มึงก็ว่าแก่ลำไปไกลอีก กั๋วเปิ้นบ่เจื้อ กั๋นอ้ายก่า อ้ายวิ่งไปไหน วิ่งไปดอยตุงปู้น เออ กั๋นก็วิ่งไปดอยผาซาน ไปแอบป๋องปู้นดอยผาซานเนี่ย ดอยผาซานนี่มีแม่ทะลำปางปู้น เจ้า ป้อขี้เสี้ยนกั๋นตะตี้ดอกหมาก ได้มาปะละแม่ขี้ขากดอกปอ อู้เป๋นนักกำมาจ้อยย้อยเป๋นกำซ้อ บัดหาเรือน หารอไปเดือนแปดเดือนเก้า ป้อครูสิงห์คำกับแม่ครูเจียมจันทร์ ซ้อห้ามรายก๋านประวัติไปแต่เจ้า ครับ เปลี่ยนกั๋นกิ๋นตอนเล่าลูกศิษย์มาซ้อ จันติ๊บมาเปิ้นนะนี่จังส่องเปิ้นนะเจ้านะ วันนี้หมู่เฮาได้มานั่งก๋างพาม ก่อนบ่เปื้อบุญกิ๋นบุญตาน ตึงบ่ได้มาหันวงว่านะปี้น้อง จะขอประกาศเจ้าของรถยนต์นะ หื้อเปิ้นนะไปย้ายเสียก่อนนะ จะขอเอิ้นปี้เอิ้นน้อง เจ้าของรถป้ายทะเบียน ยน ยน เลขอะหยังเจ้า 2677 รถโตโยต้านะเปิ้นว่างางรีโว่ บ่ใจ้คุยโว่ บ่ฮู้งางรถไผ รถนะจอดนอก แต่รถนะกั๋นใน มันย้ายบ่ได้ ไอ้ประกาศตี้นี่ เจ้า 2677 กะเจียงใหม่นะ เป๋นรถของใผ ขอไปย้ายรอบนี้ เจ้า ประกาศกำเนิดเจ้าเน่อ ถ้าบ่ไปย้ายภายใน 10 นาทีฮู้เรื่องนะครับ โอ้โห ไปย้ายหยัง รถรีโว่ประกันห้าหกแสนก่อนเน่อ ก็ฮู้เรื่องนะก้า ฮู้เรื่องนี่จะย้ายหยัง ปล่อยลมรถก่อนกา จอดตี้เก่านะก้า โอ้ย โอ้ย ขอประกาศหื้อเปิ้นแหมกำแล้วเจ้า ไอ้จันติ๊บ ประกาศนะครับ เจ้าของรถป้ายทะเบียน ย ยักษ์ น หนู นะครับ เจ้า 2677 เจียงใหม่ รบกวนย้ายกำเน่อนะครับ รถ เจ้า โตโยต้ารีโว่นะครับ สีบรอนซ์ เจ้า นะ รบกวนกำเน่อ เพราะว่าต๋อนนี้เฮาจะได้เคลียร์ถนนตวยนะครับ ต๋อนนี้นี่ขบวนแห่ของพระครูบาเฮาก่ำลังแห่มาแล้วนะครับ เจ้า แต่ก็เดี๋ยวเฮาจะได้ไปร่วมกั๋นทำพิธีนะครับ หล่อระฆังนะครับ แม่นละเจ้า จะได้เจิญปี้เจิญน้องเน่อ โอ้ วันนี้เฮาได้บุญสองต่อเจ้า ไอ้จันติ๊บ โอ้โธ่ ได้หมดวันนี้นะ ช่วงเมื่อเจ๊าเฮาทำบุญสืบจ๊ะต๋า เจ้า ทักษิณานุปทานหาอดีตเจ้าอาวาสพร้อมกับพระอาจ๋ารย์ของท่านพระยาวิชัยนะเจ้า ครับ กิ๋นตอนละเฮาร่วมกั๋นหล่อระฆัง เปิ้นว่าระฆังนี่นะ จื้อเสียงโด่งดังกึกก้อง โอ้ ครับ เจ้า อ่ะ เฮาจะซอห้ามกั๋นนะครับ รบกวนนะครับ เจ้าของรถกำเน่อขอย้ายกำนะครับ ขอกราบมาไหว้สานะครูบาต้านเจ้า จ้างสองหมู่เฮายกมือไหว้สา มีงานนะเปิ้นว่าป้อยดังลูกศิษย์นะลูกหาได้มาเป๋นนะเจ้าภาพ มาแผวนะคณะก้องกองมองเซิงนะ วันนี้มาเริงจิตใจ๋สะอาด ปี้น้องจอมตองตี้วัดพระธาตุ ลูกศิษย์นะหลวงปู่ครูบา อ๋อ แปลว่าเสื้อเขียวนี่แปลว่าหลวงจอมตองร้อนๆ แม่นหมดอะ ฮัลโหล ก้องกองมองเซิงมาประกาศ วัดนะพระธาตุจอมตองบ่ปอไก่ วันนี้ปากั๋นนะมาหลาย ปากั๋นมาเป๋นสาย ปากั๋นมาเป๋นเส้น เปิ้นนะว่ากรรมมันจะมาซ้อนเวร ก่อนไอ้ว่ากรรมเวร จะไปว่ากรรมเวร เจ้า จีมละน้อง ก็มีตึงตี้ชิง ก็มีตึงตี้ฉาบ กับปันวันตอ ปะปะปะปอนเซิงแซวใหม่ ล้วนแต่เป๋นวัฒนธรรมไทย ด้วยความเลื่อมใส เฮาได้มาเห็นมาแห่ พระน้อยตี้ก๋องมองเซิงดังตะตุ๊บเปิงเข้ากับเสียงแซ่ ขบวนต๋อนนี้ได้แห่ไหว้สาองค์ปารา ไหว้สาเน่อครับ ไหว้สาครูบาเจ้าเฮา โอ้ เอาลูกศิษย์ลูกหาครูบาเน่อ ต๋อนนี้แห่ขบวนตวยกั๋นนะครับ พระยาวิชัยเป๋นต๋นไหว้ต๋นกราบ เจ้าอาวาสยกขึ้นเหนือหัว คณะศรัทธาใผบ่ย้านบ่กั๋วนกไว้เหนือหัวนกไว้เหนือเกล้า เพราะเป๋นต๋นบุญต๋นพัฒนา สร้างวัดสร้างวามาแต่ต้นแต่เก่า จีน หันละน้อง นะปี้น้องบ้านดอย นะปี้น้องบ้านเปียง กับบ้านนอกในเวียงเจ้าดอยเจ้าเฮา เปิ้น นว่าตังถิ่นฐานลำเนา ป้อขาวแม่ขาวตึงป้อออกแม่ออก เปิ้นปากั๋นมากิ๋นตานงานบุญเจียงใหม่ละปูน มาแผวเมืองนอก เจ้า ลูกศิษย์ลูกหา มาแผวบางกอก นักใบ้นักบอดแผวแม่สอยจอมต๊อก โอ้โห หลายขนาด ปี้น้องปงตันก็มา ปี้น้องหลายแก้ว ตึงบ่ว่างปงตันกับปี้น้องหลายแก้วปะกั๋นแถมแล้ว ปี้น้องแม่สอย ปี้น้องดอยเต่าแผวปี้น้องผาย้อย เปิ้นมีงานปอยปะกั๋นมาหลายบ้าน มาตึงเมืองฮอดกับมาตึงเมืองแจ่ม พ่องก็มานอนแฮมได้หลายคืนแล้วนั้น แม่นละเจ้า จีมละน้อง ก็พ่องได้มานอนแฮมมากิ๋นแก๋งฮ่วมจอนนะ เปิ้นว่าปี้กับน้องนี่เหมือนของกับยำ เฮาได้มากิ๋นมาตานผูกมิตรสัมพันธ์นั้น หื้อเป๋นปี้เป๋นน้อง เปิ้นว่าเดือนห้าละมันจะใบ้เดือนหก ฝนบ่ตกบ่หันเฮือนเป๋นป่อง เฮาถือเอากั๋นเหมือนเป๋นปี้เป๋นน้อง เฮาได้มาฮ่วมกิ๋นฮ่วมตาน ครับ โอ้ ปี๋ไหนนึ่งเตื้อนะครับ กับพญาวิชัยมีงานบุญ ขอขอบพระคุณศรัทธามาจ้วยกั๋น ยามกิ๋นนะเฮาก็กิ๋นนะ ยามตานเฮาก็ตาน ขอบคุณคนฟังป้อลุงแม่ป้า สุตินังวัตเมตานัง ก๋ายเป๋นสะเปาคำน้ำขึ้นสู่ฟ้า โอ้ ได้กิ๋นได้ตานเนาะ จี หันละเนาะ ครัวกิ๋นนะครัวตานได้นำขึ้นอาจ๋ารย์ฟ้า เตวบุตรเตวดาส่องหุงเล็งหัน หื้อเป๋นเครื่องติ๊บนะตัง 10 นะประก๋าน หื้อได้ก้ำสมปานลุงเงาปี้นา ตกนะเมื่อเจ๊าเป๋นคาบเข้าไง ตกนะเมื่อขวายนะเป๋นเสื้อเป๋นผ้า ครัวตานตกเมื่อลุนปูนลา ขอหื้อก๋ายเป๋นสา เจ้า อนุโมทนาสาธุบุญเน่อเจ้า ขอได้นำเอากษัตริย์หังปี้น้อง ป๊นความตุ๊กข์ฮ้อนกั๋นในโลกสงสาร จับมาบางห้องเปิ้นบางเรียงโรงทานจินปังอาหาร ตึงบ่แป๋งใจ๋หิน ซอห้อยม่วงใหม่ เลี้ยงดีขนาด บ่มีจอผักกาด โจดกะลาบจีน โอ้ สุดยอด กิ๋นกิ๋นติ๊กติ๊ก จี โรงทานแบบนี้ กั๋นว่าเฮาละจะกิ๋นนะ กิ๋นบ่งามเปิ้นเลี้ยง กับกั๋นเปิ้นละบ่เลี้ยง จะซื้อกิ๋นนะตี้ไหน เจิญเจ้า เจิญเจ้า เจิญต๋ามสบาย โรงทานมีหลาย ตึงรอบเจ๊ารอบบ่าย เจ้า พริกเผ็ดละมันมีเมืองเหนือ เปิ้นว่าเกลือเค็มกะมันมีเมืองใต้ มีตึงอาจิ๊นหมูกะมีตึงอาจิ๊นไก่ รอบเจ๊ารอบบ่าย รอบแลง โอ้ วันนี้โรงทานนี่ตึงวันค่ำวันนี้ เจ้า มาเรื่อยๆ แถวสวนอาหารริมน้ำแต้นคำ กะยังเอาโรงทานกะมาบริก๋าร ก๋วยเตี๋ยวตะหลิ่ง ยังเลี้ยงโรงทาน ขอบคุณคนฟังกับปี้น้องจาวบ้าน บริก๋ารตึงของคาวของหวาน อะอยากกิ๋นอะหยัง แต่บ่มีเบียร์จ้า ไม่มียังไงวะเว้ย วันนี้บ่มีเน่อ รักษาศีลห้าเนาะแม่เน่อ เพราะว่าวัดนะของเฮาเปิ้นรักษาศีลห้า แถมบึดแต๊บ่าต้า บ่าย 4 บ่าย 3 จ้างปี้นะเขาเป่าตั้งหลัง เวลาไล่หลังเขาจะกิ๋นเบียร์จ้า จ้างปี้มาตวยกั๋นนะสี่คน เอาแก้วมาจนนะ บึดจะเมาต๋อนค่ำ แต่ต๋อนบ่ายเปิ้นบ่มีเมียจ้าง ถ้าใผใค่กิ๋นก็ปากตางไปเลย อ๋อ กิ๋นปากตางไว้หม่องปู้นเนาะ เจ้า งาเรื่องอย่างงาเรื่องเล่าว่าไอ้บ่าเอางามาเกี่ยว ผีตกบ่าเหี้ยวก่อนบ่าเผาว่าก็ฟัง เจ้า วันนี้ปี้น้องมาร่วมกิ๋นนางร่วมตาน งานนะสำคัญนะสำคัญนะเกี่ยวข้อง บ่ใจ้งานของเปิ้น บ่ใจ้งานของใผ เปิ้นบ่าแป๋งใจ๋ไก๋ เป๋นงานปี้งานน้อง แม่นละเจ้า สุดยอด เปิ้นจ้วยกั๋น ครูบาเฮาก็ลูกหลานปี้น้องจอมตองนะลูก แม่สอยน่ะ ว่าแม่นเมาบินบนละมันบ่าป้นปากอึ่งละบ้านเฮาว่าเป๋นนึ่ง ใผบ่าละเป๋นสอง มาจ้วยกั๋นไห้ก็มาจ้วยกั๋นฮอม เขตอำเภอจอมตอง สันป่าตองเมืองฮอด ปากั๋นนะมากิ๋นนะมาตาน ลูกหลานก็ได้มาจุมาจอด ปี้น้องอะแม่แจ่มจอมตองเมืองฮอด เปิ้นได้มาหล่อ เป๋นงานใหญ่ของระดับอำเภอนะครับ ปี้น้องแม่ฮ่องสอน กาละปูน เจียงใหม่ ได้เอาใจ๋ใส่ ข้าเจ้าจะขอสรรเสริญ ปี้น้องแม่ริม แม่แตง สะเมิง ยังได้มาเติงร่วมงานตี้นี่ นับว่าเป๋นนาบุญกั๋นและวาสนาจักจุงนำปามาปะกั๋นงานนี้ จีบ หันละเนาะ เปิ้นว่าวังลุงมาอย่าเต้ยงำมาเธอฮอดนะ จะไปงานนายสอดไปจนค่อยเหมือนกั๋น แม่ลองบังตวงห้วยส้มป่อยสามหลัง มันบ่ป้องเอาไก๋กั๋นนะ กับบ้านโซปู แปะหลวง แปะลิง ของบ่าจิงไอ้บ่าเงามาอู้ แปะหลวงแปะลิงนี่หล่อลงอาตี้กู้ เปิ้นว่างาตังในนั้นเป๋นบ้านทำต้อง เอ็นเอ๊ะ มาใส่ใต้บ้านตั๋วนี่ฮู้ตี้หมดเด้ ฮู้ตี้ก่ะ งาบ้านนั้นหลวงอาควงอาเป้าว่าจอมาต้องอานามาลัด ก็มากั๋นนาจาดนักนาพระบาทกับเมืองกัง ก็พระบาทกับพระกึ๊ด มีนามุกนากาลาน เปิ้นว่าสันนับภาษางามันบ่าไก๋ดอยแก้ว บ่ากิ๋นนักกะปาก บ่าอยากมันกะใจ๋ บ่าดักมันก็ใส บ่าใจ๋มันก็แฮง แม่นแล้ว เข้าท่าเด้อ จีบ วันนี้เปิ้นมาหมดแล้ว กับเปิ้นว่าเหิงเข้ากับแม่ตายาน้อยน้อย กั๋นบ่รอดต๋าซะ มันยังรอดต๋าเหิง ไอ้จันติบ่าจ้างซอแอ่วเลิก ได้เดินมาเถิงห้วยม่วงใหม่ เป๋นนาบุญกั๋นและวาสนา ศิลปินล้านนาได้ปิ๊กมาฮักใจ๋ มาเติงอากู้น้อย มาเติงกู้ใหญ่ ขอบคุณเมตต๋าครูบา น่าบุญนะครับ ต๋อนครูบาบ่เมตต๋านี่บ่ได้มาเน่อ ครูบายาวิชัยโทรไปติดต่ออาจ๋ารย์ซอหล่อๆ ก็มานั่งก๋างหาบ เจ้า แต่เจ้าได้ฟังสิ่งคำมาแจ่มจันทร์ เอาใจ๋คนฟังเปลี่ยนกั๋นจากกั๋นอู้ ตกกะต้องอะน้องอะตกกะต้องอะตกหงล้อมออก 4-5 โมง ละบึดจะจนซอโมง ปูไปเลย ปูไปเลย แหละ เอาใจ๋แม่บ้านเนี่ยหน่อยซอซิ่งเนี่ย งานนาบุญนาแต๊นอ ได้มาส่องจ้องจ้องบุญ ควายแม่วงมากิ๋นยังป้องไป บุญนาขอบุกมันมาจุกดินทราย เปิ้นว่าบุญนานามาลายามันมาไปแปดลิ้น เจ้า เปิ้นว่าบุญปูแปงหูตี้คันนา งาบุญปลาแก๋งใส่ข้าวมิน บุญฮอกสุกซอกอาหางมิน เปิ้นว่าบุญตี๋นสิ้นมาปกปิ้นปันเอง โอ้ น่าบุญแต๊ละเนาะแม่เนาะ ของมันกู้กั๋น เจ้า เปิ้นว่าบุญนะขยุมได้ไปอยู่ตวยตุ๊ เปิ้นว่าบุญนะขมุกมันได้กิ๋นน้ำมันแก้ว บุญป่าแห้งมันมาใก้ปากแมว บุญของแหลวมาย้อมแอวไก่น้อย สองห้วยม่วงใหม่เป๋นบุญวาสนา บุญตี๋นใจ๋ข้ามาปะแป้นน้ำย้อย อะโล ซอหลวงเน่าห้ามแถวแป้นน้ำย้อยพวกก๋อย ซอหลวงๆ ปี๋หน้าได้มาแถม ก็เป๋นนาบุญบ่อยมาได้ไปหมายแข้งจ้างกั๋น นาบุญแม่ฮักมาได้มาปะเต้าจี เจ้า นาบุญอาจ๋ารย์ติ๊บมาได้มาปะพันนี อย่างนาบุญปี๋ได้ไปปะใส่โกย แม่น เฮาสองคนละได้มานั่งก๋างหาม นาบุญนาถ้วยว่านาปะใส่จานใส่ถ้วย เป๋นนาบุญปี๋ได้ไปปะใส่โกย เจ้าเลยได้มา จ้วยในงาน อันนี้เปิ้นว่าบุญกิ๋นบุญตานพันนี้ เจ้า เฮาบ่มีนาบุญตึงบ่ได้มาปะ บ่มีกิจธุระ เฮาบ่ได้หันกั๋น วัดห้วยม่วงใหม่บ่มีก๋านบ่มีงาน บ่ได้มาหันกับปี้น้องจาวบ้าน บ่มีนาบุญบ่ได้มานั่งหาบ่เปื้อเซาะสตางค์ บ่ได้หันกั๋นแฮมซอ โอ้ หยังว่าอั้นเนาะ โอ้ย ห้องไผก็ฮู้มันนะเหย หันละเนาะ ก็ต่างคนละต่างหาง ต่างคนละต่างฮิ หวังจะเริญวุฒิ จะสร้างหลักสร้างฐาน ค่าของคนอยู่ตี้ผลของงาน ของกั๋นล้นเหมือนฟาน บ่เต้ากั๋นเหมือนเต้า วิงังริยะ มานะอดทน จ๋ำเป๋นดิ้นรน เฮาหาเลี้ยงคาบเน่า เปิ้นว่าเฮาใหญ่ก็เปื้อเฮากิ๋นข้าว เปิ้นว่าเฮาเฒ่าก็เพราะเฮาเกิดมา โห แล้วตึงวันนี้เฒ่าละกา 30 ป๋ายอยู่ โอ้ บ่เฒ่าเตื้อ เปิ้นก็ว่างาคนจบมาปบคนนะฉลาด เปิ้นก็ว่างาเมืองตากมันมีไต้เมืองเถิน อาชีพจ้างสอนนี่ดิ้น รนเปื้อเงิน ฐานะบ่จังเริญเหมือนปู่ลุงแม่ป้า คนรวยเปิ้นเกิดปะองค์เงินองค์ทอง ไอ้จันติ๊บจอมตองได้เกิดมาปะองค์หา อ๋อ อย่างน่าเอ็นดู จีม เลยหากิ๋นแบบนี้ ก็เปิ้นมาหันจังซี้ก็จะไปขี้ตอยจัง หันเปิ้นมั่งคั่งแล้วเฮาจะต้องขยัน ไปตี๋กลองแข่งฟ้า ขี่ม้าแข่งตะวัน ไปเก็บก้อยกันแล้วไปเตื้อเล็กเตื้อน้อย ก้อยฮีก้อยหาโดยปัญญาฉลาด เปิ้นว่าเงินบาทจะก๋ายเป๋นเงินร้อย เฮากิ๋นนักๆ กิ๋นเต้าป๋ายนิ้วก้อย กิ๋นน้อยๆ กิ๋นหมอกหัวแม่มือ เออ ขอไปเอานักลักไปเอาน้อย เจ้าเอามันปอติดคอก 3 วันบ่ดาย 3 วันบ่ดาย วันตี้ 4 ลุง โดนตัดคอประหารชีวิต เออ มานั่นน่ะ เปิ้นมา เปิ้นมายับสูเน่อ ใจ๋ใดเปิ้นมาดูแลความสงบ สงบ สวัสดีครับท่านตำรวจครับ สวัสดีเจ้า จ้างปี้หมู่นี้น่าสงสัยนะครับ ตะกี้โรงทานเปิ้นหายนะครับ ใจ๋ใดเปิ้นเอามาแจก ตะกี้โรงทานข้าวซอยเปิ้นหายไอ้นี่ คะแนนมันหากะคะแนนมันฮิ เจริญบุตรฮิจะมีสมบัติหลักฐาน หันในไม้จันติ๊บมันไปเซาะสตางค์ เก็บเงินเก็บคำมากิ๋นในบ่กั๋วเสี้ยง ยามก๋างว่าสาม่วนอกม่วนใจ๋ ยามก๋างว่าสาม่วนอกม่วนใจ๋ อ้ายไปก๊าบ่าลำไยจ๋นป้อเป๋นป้อเพียง ป้อเลี้ยงนี่ก็แปลว่าเพียงนี่เด้ โอ้ ป้อเลี้ยง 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 กะกองนอกกองไฟ กองในกองตุ่นนะ แล้วก็แต่งให้เฮาจะบุญนะ ไผตึงบ่ว่าหยัง นกนาน้อยๆ กับใบไม้แป๋งฮัง มันยังหากิ๋นกั๋นนะต๋ามอัตภาพ นี่ ห้อมหนูหนูไต อันละ ห้อมในในเตียว โอ้ย แล้วแต่หัวไผจะเฉลียวนะฉลาด จ้ะ ก่อนว่าพันนี้มึงกุมก้างนาบนาบ จะได้กิ๋นจอผักกาดตึง มันก็นาบเป๋นตั๋ว บ่ใจ้นาบตึงวันเนาะ ไปนาบลำไป เอ๊ะ จ้ะ นาบอะหยังนี่เต๊อะ อ่ะ นาบซี้นมันปูด บ่ซอชุดปี๋ชุดแลง ยังบ่ซื้อชุดใหม่ โอ้ย แลงหน้าก่อน แลงหน้าก่อน ปะเลอะปะเตอยังปะขายนะแม่ก๊าเต็มนี่ โหดพลังบุญ โอ้ สุมา มันบ่ใค่ได้ใจ๊กั๋น เฮ้ย เจ้ามันใจ๊บ่เหมือนเปิ้นนะ ใจ๊กระสอบป่านนะอี มันใหญ่ตังก้นนะอีแม่ว่า เปิ้นว่าเงินทองนี่มันมีตี้ยาก เปิ้นว่าหากไม้น่ะมันมีตี้แข็ง เจ้า เฮาตุ๊กกะตึงวันย้อนใบเขียว ใบแดงรัฐบาลเปิ้นแป๋งตึงแผ่นใหญ่แผ่นน้อย อ่ะ เงินหอยเงินกะอำนาจมันหลาย แม่น เงินหนอเงินกะอำนาจมันหลาย แต่บักกองเฮาต๋ายบ่เหลือไปตวยสักลอง เออ แม่ลูกตาแม่ตา ข้ากะกะย้อนเงินเนี่ย น่ะ ต๋ายไปก็บ่ได้สักบาท มันว่าเงิน เงิน เงิน แล้วมีอำนาจล้นฟ้า ตกใส่หิน หินก็อ้า ตกใส่หญ้า หญ้าก็ต๋าย ตกใส่สาวจี คันหูวุ่นวาย ตกใส่แม่มายังนอนแบนแสนแบน ตกใส่นักร้องเขาฟังลัวกระโปรง ตกใส่สาวลำวงเป๋นเด้งแงะเด้งแงน ตกใส่ไม้ ตั้ง ยังก๋ายเป๋นไม้แป้น ตกใส่เขียงนาแว่น ก็ก๋ายเป๋นลาบควาย โอ้ คนรวยนี่กิ๋นอะหยังก็ได้ กิโล 300 ป๋ายพะโล เจ้า คนเงินบ่เติงบ่ได้กิ๋นใหญ่ เงิน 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 เฮาบ่กิ๋น เฮาบ่ใจ๊ละ ปี้น้องจอมตอง ละว่าบ่มีความหมาย เมื่อหัวตี้จะเอาไปฝากป้อใจ๋ เมื่อเอาไปฝังดินนะเจ้าก็กั๋วปวกคืน ฝากธนาคาร กั๋วเปิ้นหันเลขบัญชี จะเบิกมาสร้างเจดีย์ ห้วยม่วงใหม่หมดลืม แม่นแหละ อู้เอ็นก้า ไปเอ็นจะได้ฮ้องไปเลย หันละน้อง เบิกมาสร้างเจดีย์ ห้วยม่วงใหม่หมดลืม จะไปงงกำสืบมาหากิ๋นนะตวยกั๋น หันนี้ก่อนมีเงินมีคำ คนมีเงินยังมาซอฮับจ้าง มึงยังบ่อยู่บ้านอยู่จอง นับเงินนะเป๋นยะเป๋นยัง หากิ๋นตังซอนี่โกนจ๋นนะป้อดาน กูยังบ่หันมึงรำ มันก็บ่มีพ่องสตางค์เอาหื้อเขากู้นะ แต่ว่า เออ วันนั้นเขาก็มายืม เต้าใด 200 อยู่ไหนอู้เอ็น มันมากี่โรงทานอีก ตบปากมันอีก สวกอย่าง หันนานี่เฮ้ย เงินมีปะเลอะ เจ้า เมือก็เมือเต๊อะ จะมาซอเยียะหยัง เปิ้นว่าเงินนี่มันเข้าต๋าซ่า เฮามองแล้วน้ำมันไหลออกต๋ากุย แม่ ถ้าว่าจันติ๊บฐานะร่ำรวย กิ๋นตวยตานตวยกับปี้น้องจาวบ้าน ปะเหล้าไอ้จะซัด ปะนัดไอ้จะดม ปะหอยกูจะงม ปะนมกูจะฟัน เฮ้ย เฮ้ย ยอ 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 เจ ต๊อกก๊อกม่วนลำ สมมุติพันนี้ละน้องมีเงินสักล้าน เจ้าจะดูดดั้งใจ๊ต๋ามประสงค์ เจ้าจะอาบน้ำแร่ เจ้าจะเจ้น้ำนม จะซื้อยกทรงเอาวาโก้เข้าใส่ ถ้าฉันรวยละจะสวยให้ดู รับรองเลิศหรูเอาอย่างนางสาวไทย ต๋าไม่โตหมอก็ทำใหม่ได้ เอาคิ้วไม่งามหมอก็สักให้ได้ จมูกแบนๆ นะหมอก็ทำใหม่ได้ เอาปากไม่งามหมอก็ฉีดให้ได้ เอากางไม่มีละหมอก็ทำใหม่ได้ เอาโงมไม่พองเอาฟองน้ำเข้าใส่ เอวไม่มีหมอก็ตัดออกได้ โก้นแบนๆ เอาสำลียัดใส่ รูกว้างๆ หมอก็หยิบเข้าได้ เจ้าจะเปลี่ยนหัวใหม่เอาวันไหนกันช้า โอ้ อุ๊ย เดือดต๋ายอย่างนั้นเหรอ ก็อย่ารอละครั้งฮะ โอ้ สุมาเต๊อะเจ้าครูบา ใจ๋ขึ้นแล้วไป ก็ได้ว่ามีเงินมีคำอย่ามากิ๋นมาตานเนี่ยปี้น้องเฮานี่ โอ้ อันตานนะก็ตานนะ จันติ๊บเอาไว้หั้นก่อน เออ อยู่ไหนเน่อ สตางค์ สตางค์นะมึงเฮ้ย นี่อย่างเจ้า ระวังนะอี่ นอนเมื่อคืนตางติ่งหูดังต๋ายนะอี่ ถ้าฉันรวยละจะสวยให้ดู น้องจะจิกหูหื้อมีหูตังก๋าง สมมุติพันนี้ละเจ้ามีเงินมีคำ จะซื้อต่างหูคำ ใส่สองหูเต้าอั้น เจ้า ก๊าก็บ่ดี ขายก็บ่ดี ก๊าบ่ดี ขายก็บ่ดี ข้าเจ้าจะไปขาย ขาย ขายอะหยังอีเต๊อะ ขาย ขายหยัง ขายแว่นขายหวี ก่ำลังบ่มีเงินหลาย โอ้ นานรวยขายแว่นขายหวีอะ อัน 5 บาท 10 บาทก็ได้ดู หันละนา พันนี้เฮ้ย เฮ้ย เงิน เงิน เงินนี่มันมีงามหน้า แต่มันเป๋นกระดาษ เปิ้นเอาวาดมีสี เปิ้นว่ามีเงินนะ ใผก็ว่าคนดี ตี้ไหนมีเงิน จ๋งเริญไปใหญ่ สระเองออีนอเงิน ตี้ไหนจ๋งเริญก็เพราะมีเงินไว้ใจ๊ เปิ้นน่ะว่าเงินถ้าโป่งเหมือนใบไม้ ไอ้ตึงบ่เก็บไว้ ไอ้จะเอามาตั้ง อัลโหล สาธุเน่อ ป้อเลี้ยงจันติ๊บ งวดหน้าวัน 30 ล้าน สมัยบ่าเดี่ยวว่าเข้าของหยังก็แปง สดไปกาดแลงนี่ซื้อไหนบ่ได้ไหน อะ พอย่างเข้าปี๋ 65 ของขึ้นราคาแพงกั๋นยกใหญ่ ฮัลละวา อะ หมู่เฮานักบริโภค อะ ต่างคนอะเศร้าโศกมาน้อยอกหมองใจ๋ ชัดชัด กะปินะก็ขึ้นราคา อันน้ำปลาก็ขึ้นตวยไป อะ ของขึ้นนะอ้ายตึงนะบ่าว่า อะ ของขึ้นละอ้ายตึงละบ่าว่า เหล้าแดงกะโซดาจะไปขึ้นตวยไป ดื่มนะหื้อมันจ๋นเมา ชัดชัด เมาแล้วบึดจะได้ลำวง เออ อีกา เออ ดื่มนะหื้อมันจ๋นเมา ชัดชัด เมาแล้วสดเข้าห้องน้องเมีย โอ้ ไปอย่างปู๊น ดื่มนะหื้อมันจ๋นเมา ชัดชัด เมาแล้วต๊อกก๊อกก๋างแม่เมีย เอ๊ะ ไอ้น้อยหอย ที่จะไปนี่อย่างอั้น ป้อคิงอย่าหันข้าชัย หาฉูมาได้แม่ หาเมา เนี่ย ถ้ากำนี้ป้อคิงมีบ้านก็เอาแบบนี้เนอะ โอ้ กะป้อป้อสีนักเงินน่ะมันได้เอิ้นปากนัก เงินแต่บ่ปอนนัก แต่วันนี้เจ้าหลาย จ๋ำเป๋นได้ก้นไปหัวไป ถ้าวันใดบ่ไปแล้วมันก็วิดรายได้ ถูก แข่งรถแข่งเรือยังมีกฎกติกา แข่งวาสนาไผแข่งกั๋นบ่ได้ เปิ้นว่าห้องหนู หนูก็ย่อมไต่ กับเปิ้นว่าห้องใน ในแก้ว ธรรมดา มันมาสีน้ำเงินน่ะมันได้เอิ้นปากนัก เงินแต่บ่ปอนนัก แต่วันนี้เจ้าหลาย อ๋อ จ๋ำเป๋นได้อดทน กับเปิ้นว่าคนควายก้นไปหัวไปอะเนาะ ปี้น้องจาวบ้าน หื้ออดเอาเต๊อะ มหาสมุน อดเอาเต๊อะ มหาสมุน หื้อเอาตั๋วแตนตื่น เกิดเป๋นคนเจ้า ครับ เฮานี่มันอาชีพฮับจ้างเนาะ จี มันถูกล่าง เปิ้นใจ๋ เปิ้นว่าเฮางานอนมาสูงนะ หื้อเฮางานอนนะคว่ำ หล่อนเฮานอนต่ำ หื้อเฮาว่านอนหงาย เปิ้นว่าดำน้ำหื้อได้หันเม็ดทราย เปิ้นก็ว่างานอนหงายหื้อได้หันจั๊นฟ้า ปืนบ่เต็มแหล่งบ่ดีล่าเดินดง เงินทำบ่เต็มถงไปลงเฮือนน่ะไปกา บ่ดีตีกอง เงินไปยาแข่งฟ้าบ่ดีขี่ม้าแข่งตา โอ้ มันเป๋นอย่างใดเจ้าไอ้จันติ๊บ มันอิดเหียบ่ได้ อ๋อ มันเสียแฮงในน้อยเนาะ เปิ้นก็ว่างาบ้วนบอกนะมันจั้งนักบ่า ต๋ามีหน้าผ่อหน้าก็บ่หัน อาชีพจ้างซอนี่หากิ๋นนะตึงวัน จ๋ำเป๋นออกบ้าน เฮาคนนักรับจ้าง หันเปิ้นได้ดี เฮาก็ใค่ได้ดี เปิ้นว่าหันอาจ้างขี้จะไปขี้ยังจ้าง แม่นละเจ้า เปิงเอามาหน่อยเปิ้นอยู่ตวยอุ๊ย อยู่ตวยอุ๊ย อยู่ตวยครูบาลูกอ้ายนะ ก็อ้ายว่าบ้วนบักละมันก็จั้งนักบ่า เปิ้นว่าต๋ามีหน้าผ่อขี้ก็บ่หัน โอ้ โอ้ย ยู้ น้อง นี่ว่าไปเลย โอ้ ก็มายู้น้องยี่หยัง เอาหมอนมาบุบน้องยี่หยัง เจ้าก็ว่ากำบ่าเก่า แม่อุ๊ยสอนดู กำบ่าเก่า ก็กำบ่าเก่าอันเนี้ย เปิ้นว่าใยก่อ อ้ายว่าม่วนบักละมันจั้งนักบ่า เปิ้นว่าต๋ามีหน้าผ่อขี้ยังบ่หัน โอ้ มาผ่อหัดต๋ายฮู้ขี้ สูมาเต้ยแม่ก็ต๋าเฮามีตังหน้าก็ฮู้ขี้ ซอนี่เปิ้นว่าจะแป๋งโรงทานใก้มา มาต๋ายฮู้ขี้นี่ สูมา เปิ้นว่าม่วนบักนักบ่า เปิ้นว่าต๋ามีหน้าผ่อหน้าบ่หัน แล้วมันหมายความว่าอย่างใยเจ้า โอ้ กำบ่าเก่านี่มันลึกซึ้ง หัน ต๋ามีหน้าผ่อหน้าบ่หัน เฮากึ๊ดผ่อเต๊อะ เจ้า ขนาดต๋าเฮามันมีตี้หน้าเฮาแต๊ๆ นะ โอ้ แม่นนะ แม่นนะเจ้า เซาะผ่อหน้าตั๋วเก่านี่บ่หัน เออ เออ แต่ ถ้าเฮาบ่มีแว่น บ่มีกระจกหื้อแยงนี่บ่หันหน้าตั๋วเก่าว่า เออ แม่น กูจะดำ กูจะขาว หน้ากูจะใด หน้ามึงจะใดบ่หัน เจ้าจะแป๊บจะแบนจะซ่วยจะเซิงเนาะ ครับ เนี่ยเปิ้นเลยว่าอย่างกำโบราณเปิ้นเต๊ะเตรียมไว้หื้อ อ๋อ เออ อย่างบ้านเนี่ย ใก้น้ำต้าแล้วบ่มีน้ำกิ๋น หัน แล้วมันแปลว่าจะใด เนี่ย ต๋ามีหน้าผ่อหน้าก็บ่หัน เปิ้นว่าเนี่ยอะหยังเนี่ย เจ้า สักเตื้อเนี่ยดีกา เนี่ยบ่ดีกา เจ้า มันนึ่งบ่ป๊นกำเปิ้นเล่า แต่เฮานี่บ่ฮู้ตั๋วเก่า อ๋อ เจ้นใดเปิ้นบ่มาตักเยียะ หันนี้ เจ้า เปิ้นมีงานวัดห้วยม่วงอะ เออ มีสตางค์บ่ได้ออกบ้านไปซอติ๊กๆ ไปกิ๋นไปตานตวยเปิ้นกาเยียะ อ๋อ แล้วไอ้คนตี้ว่านี่นะ เจ้า อยู่บ้านฮักกกงกอะ เออ วัดบ่เข้า บ่เจ้าบ่ไหว้ เนี่ย เนี่ย เออ มันเป๋นจะอี้ดู เจ้า โอ้ กำบ่าเก่านี่มันเลิศ โอ้ย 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 ก็เลิก ก็เลิกบ่ได้ ก็เอามือเข้ามาจกอย่างฮูบึ้งนี่หา เออ เต๊ะหื้อแม่เปิ้นผ่อบ่ได้เนี่ย กำบ่าเก่าเปิ้นว่า นอนสูงหื้อนอนคว่ำ เจ้า นอนต่ำนี่หื้อนอนหงาย อ๋อ เนี่ย เวลาคนเฮาถ้ามันไปอยู่ตี้สูงละ เจ้า หื้อผ่อหาตังลุ่มพ่อง อ๋อ เจ้า ถ้าคนอยู่ตังลุ่มนี่ใค่ปลอดภัย เวลาเปิ้นนอนเนี่ย ก๋างดง เจ้า ก๋างป่า ก๋างแพะเยียะ แหงนผ่อตังบนค่อยๆ อ๋อ เออ ไปนอนต้นไม้ต้นนี้ โอ้ มันมีเผิ้งผางาแตนก่อ มีฮอกมีเห็นก่อ อ๋อ เจ้า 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 งูเงี้ยวเขี้ยวขอนมีก่อ เจ้า คนอยู่ตังบนจะนอน งมผ่อตังลุ่มตังบนนี่มันตึงมีหยังละ เฮาอยู่ตี้สูง เจ้า มันตึงเป๋นฟ้าเป๋นอากาศ ก้มผ่อตังลุ่ม มีสัตว์มีสิ่งหยังพ่อง อ๋อ เฮีย หื้อระวังตั๋วทุกขนาด เจ้า อ๋อ อันนี้นี่กำสอนครูบาเจ้ายาวิชัยหมดนะ โอ้ ดำน้ำหื้อหันทราย ดำน้ำหันทราย เปิ้นก็ว่าเยียะหยังเยียะแต๊ๆ ดำน้ำหื้อมันไปเถิงปื๊นบน อ๋อ นอนหงายหื้อได้หันจั๊นฟ้าหันอากาศ เจ้า ครับ หันจั๊นฟ้าเฮาอยู่ฮู้หรอก เอ อันนี้มันเดือนมืดกา เดือนดับ เดือนเป็งกา เดือนแฮมกา เดือนออก อ๋อ หันเดือนหันดาวอี้ลูก หันโลกกว้างอี้ตั๋วเนาะอ้ายเนาะ ครับ เจ้า ปืนบ่เต็มแหล่งก็บ่ดีล่าเดินดง หัน หมายถึงว่าเยียะอะหยัง ถ้าเมื่อเฮาบ่พร้อมเนี่ย เฮาอย่าไปเยียะหยังเปิ้น อ๋อ เจ้า ปืนบ่เต็มแหล่งจะไปล่าเดินดง เกิดเข้าป่าเข้าแพะนะ ปืนบ่มีลูกกระสุนเนี่ยอะ เจ้า เสือมาหั้นลูก เยียะใหญ่ ต๋ายขี้เข้าอะเนาะ ต๋ายเหียบ่ได้อะ เออ ขี้ชดเบิ้ลชดเบื่ออะ เอ๊ะ เอ๊ะ ดู แม่นก่ออะ เจ้า เออ แต่อะ เนี่ย แต่อะ เงินคำบ่เต็มถง จะไปลงเฮือนไปก๊าไปขาย เจ้า สตางค์บ่มี สูลองเตียวไปแอ่วลู่ข้องใส่แผงไข่บ่ลู่ เสียเปิ้นปรับเปิ้นใหม่เยียะใหญ่แม่นก่อ อ๋อ บ่ได้เมือบ้านนะก่ะ เออ ต๋ายเนาะ ได้รับจ้างเปิ้นหยังกั๋นเนาะ เออ น่ะ เจ้า เนี่ย อันนี้เข้าใจ๋ละ เข้าใจ๋ละ ครับ อันนี้กำบ่าเก่า ต๋ามีหน้าผ่อหน้าบ่หัน บ่ใจ้ว่าผ่ออันนั้นบ่หัน เจ้า สูมาเต๊อะ เอาหอมใหม่ เอาหอมใหม่ เจ้าจะ เมือแล้วครับปี้ โอ้ โอ้ เมือแล้วอะ เมือแล้ว ขอบคุณเจ้าภาพโรงทานนะครับ โอ้ย พ่องพวกก็จะปิ๊กละ ขอบคุณนะครับ อนุโมทนาบุญตวยเน่อ เจ้า เจ้าตี้เปิ้นเลี้ยงเสร็จ เปิ้นก็จะปิ๊กเจ้าใหม่ เปิ้นก็มาเรื่อยๆ วันนี้นะครับ เจ้า เอาจ้างปี้ตี้ทำกำ ตี้อะหยังเจ้า ต๋ามใจ๋อย่าตี้นะเบ้ย โอ้โห ถ้าจะได้ตี้แก่นต๋าตั๋วเก่า เขาใค่หลับแล้วนะ บัดนี้นะ เอากาแฟบ่ เอาก่อ ตี้ไหน กาแฟไหน อันนี้พระคุณสิงห์คำส่ง เปิ้นว่ากำนะบ่าเก่านะ โบราณนะเปิ้นนะว่าม่วนบักนักบ่า เปิ้นว่าต่างมีงี้นักผ่อนะกะบ่หันนะ อู้ใผเปิ้นก็ว่างานมันนี่เป๋นความสำคัญ กำโบราณบ่าเก่า สุภาษิตคำคมล้านนา อันสืบมาจากครูบาเจ้า เปิ้นบ่ลืมมาฮีตเดิมมาฮีตเก่าจากกะเก๊าเงาว่าเมิน มา เจ้า เป๋นว่าจันติ๊บนี่ลูกศิษย์ครูบาคิว เจ้า สาธุ เหมือนกับครูบาเจ้าเปิ้นเป๋นคนละอ่อนน้อม กะตั้งแต่กะละอ่อนหุมไว้หุมสา ก่อนจะมาบวชมาเป๋นครูบา สมัยตะก่อนนะเป๋นสามเณรน้อย เจ้า มื้อนั้นนะจ๋นปอเป๋นเกี่ยวนะ ไปปั้นดินเหนียวเป๋นพระเจ้าเรียบร้อย โอ้ เป๋นว่าจันติ๊บฮู้ประวัติ โอ้ โตโตตานปะครูบาได้มาเปิ้นมาบวชละ เฮาละบ่ทำมาเป๋นก๋านกะบ่ฮู้ ละไปบ่ใส่ตู้ จะเอาคนนั้นนั่งไหน เล่าประวัติพระยาวิชัย ยามเมื่อสมัยหั้นเป๋นละอ่อน เกยไปเล่าเรียนกะเกยไปศึกษา วิชามาตั้งเมื่อตะก่อน สมัยตี้ต้านครูบาเป๋นละอ่อนยังไปฮ่ำโรงเรียนเดียวมา อันนี้เปิ้นฮ้องว่า เปิ้นเกิดมาเอาจาติก๋ำเนิดเปิ้นนี่นะ เปิ้นมีบุญโล เจ้า โอ้ บ่ใจ้บ่ฮ้ายบ่ดี บางคนบวชเป๋นตุ๊เป๋นเจ้าได้เหียปี๋สองปี๋ไปลุกจะได้มันก็ เจ้า ฮ้องกะเยียะบ่ดีอะ อยู่เมินล้ำอะ อ่ะ กะยามว่าต้านครูบาต้านจะลงมาเกิด ไปเอาจาติก๋ำเนิดลุกมาบนสวรรค์ ย้อนว่าเป๋นบุญกิ๋นบุญตานเลยได้มาโผดโลกมนุษย์สงสาร เมื่อกิ๋นก็ได้กิ๋น เมื่อตานก็ได้ตาน เกิดมาแล้วสร้างศาสนาจุ้ยกำ เจ้า จีน นี่มีบุญเกี้ยนลำ ก็มนุษย์นะคนเฮานี่เป๋นสัตว์ประเสริฐ ฮู้กะวันเกิด เฮาบ่ฮู้วันต๋าย จันติ๊บอ้ายก็มาสงสัย เฮาลุกไหนตังใดตี้ไหนมาเกิด เพราะเกิดเป๋นคน เป๋นงัว เป๋นควาย เป๋นญิง เป๋นจาย กะตึงดีงี้ล้ำเลิศ ถ้าเป๋นคนนี่เป๋นสัตว์ประเสริฐ ก่อนเฮามาเกิด เฮาลุกตี้ไหนมา อะหยังมาถามเข้าเลิกเข้าเดิกมาซอปี๋นี้ จันติ๊บ โอ้ ถามครูบาเปิ้นหื้อซอเรื่องนี้ มนุษย์นะคนเฮาว่าเมื่อจะลงมาเกิด กะว่าเฮาออกจากบ่าหินบ่าผา ใจ้ใหญ่ ก่อนนะมาเกิดเฮาลุกตี้ไหนมา บ่ฮู้บ่จ๋าเนาะปี้น้องจาวบ้าน มนุษย์คนเฮาตี้จะได้เกิดมา ลุกตี้ไหนมา เกิดมาต๋อนนั้น อ๋อ เดี๋ยวจะอู้หื้อฟังเน่ออ้ายเน่อ จีน เกิดลุกหน่วยบ่าปีนคำมากะ กับมนุษย์คนเฮาละก่อนจะลงมาเกิด ได้ไปเอาก๋ำเนิดพระอินทร์ตี้บนสวรรค์ ตั้งกษัตริย์จิตดวงจิตวิญญาณ กะประมาณหมกเส้นห่มผ้าแปด เข้าไปบรรจุกระหม่อมเจ้าปิดา ผาถนาลงมาเกิดทีแรก ก๋ำหนด 7 วันวิญญาณเจ้าก็แควก แทรกเข้าสู่ต๊องมารดา ลุกตี้ไหนมาเกิดก่อ ลุกสวรรค์ปู๊นเจ้า สวรรค์มีไหน เอาแล้ว พวกกะบนฟ้า พวกกะจันติ๊บ เจ้าก็บ่เกยหันนะ มึงอะตอบเอาง่าย สวรรค์มีไหน มีบนฟ้า อันนั้นอย่างฮะก็บ่ถามนี่เฮ้ย เอ๊ะ จะได้ซอยพูดสิแลนเนี่ยกะ เอาว่ามา ว่ามา ไปจุธาตุปี๋เกิดได้อยู่ 7 วัน ละกำนั้นเฮากำลังจุขม่อมอี่ป้อ บ่ฟักไป บ่อยากกะบ่ไกลไป จอกกำนั้นอี่แม่กับอี่ป้อเปิ้นได้นอนตวยกั๋น สองคนป้อแม่ เปิ้นได้สุข เปิ้นได้สำ กำนั้นเฮาก็เลยหลั่นเข้ามาอยู่ในตะ อ๋อ คนเฮานี่นะ เจ้า บ่มีป้อกับแม่บ่ได้เกิดเน่อ ยามเมื่อเป๋นคนนี่ดิ้นรนนะลำบาก จ๋ำเป๋นนะได้ถาก เขาจ๋ำเป๋นนะได้ลอง ต้องอะตั้งเก๊าเอาเจ็ดกำมาปี้ลอม ทะนุงอะถนอมมันก็จาดลำบาก เจ้า ยามเมื่อจะเกิดนะแม่มันนะหัวสาว จั่งหันนะหน่วยดาวแก่นหาว่ามาบมาบ ถ้าว่าอะคนใดนะไปตักไปปาก จาดหน้าตึงบ่ได้อะเป๋น ก็ถ้าเฮาไปจี้ไปตักอี้หนูอ้าย ดาวแก่นนั้นฝ่อไปเหีย ไปเข้าต๊องงัวต๊องควายปู๊น โอ้ เฮานั้นจะเป๋นนะคนนะก็ตึงนะ ประเสริฐ เป๋นว่าเงากำเนิดมาจากสวรรค์ สมังจุธาตุอยู่ได้ 7 วัน แล้วภายในทรงมาเกิดดังอี้ จะเป๋นเตวบุตร จะว่าเป๋นเตวดา เป๋นไผในหาเอามาเกิดจาตินี้ เจ้า เดี๋ยวอู้หื้อฟังเน่อ จีบละเนาะ ผู้แทนญาติแทนกรรมแขนมาส่ง บ่ได้มาตัง ต้องบ่ได้มาตังละถนน เปิ้นว่าแก้วยองแหวน โอ้ จ้างฟ้อนอย่าเมือละกะครับ ตูน ถ้าเฮาบ่มี บ่เมือเตื้อ บุญบ่ได้ลงมาเกิด นับเป๋นบุญกั๋นแล้ววาสนา จักจุ่งนำปาละสุดแสนประเสริฐ บ่มีนาบุญคงบ่ได้กำเนิด เพราะเฮาบ่ได้เกิดเป๋นคน ดู อย่างว่าเกิดมาเป๋นครูบานี่สร้างบารมีมาบ่ใจ้จาติเดียวเน่อ กว่าจะมาเป๋นคนนี่นะแต๊ แม่นละเจ้า โอ้โห ผจญมารนักขนาดอะ ผู้แทนญาติแทนกรรมแขนมาส่ง บ่มาตังต้องบ่มาตังละถนนนะ เปิ้นว่าแก้วยองแหวนละแสงวิตูล มาเกิดเป๋นคนว่านอนงอล่องงอง ได้มาติดต่อเป๋นก้อนเลือดไขมัน 3 วัน 7 วันเอาปฏิสนธิสู่ตอง จี หันละเนาะ ผู้แทนนะญาติแทนได้กรรมแขนนะมาส่ง จะเกิดเป๋นคนในมนุษย์สงสาร มันนะครูบาเปิ้นว่าเจ้าศีลธรรม มีมารผจญเกิดมาหลายจาติ เจ้า กว่าจะสร้างตานังบารมี มันนี้กะตึงลำบาก คนเฮานี่เป๋นคนนะจาติยาก เฮามาเกิดเอาจาติเป๋นคน เจ้า ตี้เปิ้นว่ามารบ่มีบารมีบ่เกิดนะเนาะไอ้เนาะ เหมือนครูบาเจ้านะตี้เปิ้นนะได้สร้างวัดวางอาราม อันใดก็เหมาะสม กว่าจะมาเกิดกำเนิดนะเป๋นคนนะ ดิ้นรนอยู่ในต๊องในไส้ มาเอาจาติกำเนิดจาติดี สร้างบารมีเอามาเผื่อแผ่ไว้ เจ้า จีน โอ้ สวัสดีไอ้บ่าวเฮาเด้อ เหมือนดังแก้วดี บ่จ๋ำเป๋นต้องเจ็ด ก็บ่เหลือเพชรดี ละเฮาบ่ต้องขัดสี ไหว้สาครูบา เพราะว่าเน่อ จ้องใจ๋ละประโยชน์มันมี บ่ต้องขัดสี บ่ต้องแต่งต้องสร้าง เหมือนอย่างพระยาวิชัย เป๋นต๋นบุญของจาวบ้าน เป๋นต๋นกึ๊ดต้าน เป๋นต๋นสร้าง ใผในกะเลื่อมใสศรัทธา ลูกศิษย์ลูกหานี่ทั่วสารทิศน้องพันนี เจ้า ไปเซาะผ่อเต๊อะ รถจอดนี่นะ โปโดโดโด โหดแผวปุ้น ตี้ไหนเจ้า ปากตางซกแจ๋มปุ้น อ๋อ อะไหล่มันหลุปะนะจอดมัน ซ้ำว่าเป๋นนาต๋นบุญบารมีศักดิ์สิทธิ์ มีก้าลูกศิษย์ทั่วทิศทุกสา ต่างคนก็ปากั๋นมา คณะศรัทธาตึงคนหนุ่มคนเฒ่า เปิ้นว่าปี้กั๋นนัก ก็เปิ้นว่าน้องก็หลาย พ่องก็มาเมื่อขวาย พ่องก็มาแต่เจ๊า โอ้ โฮงทานไก่ทอดเปิดลายจะติ๊บ พ่องก็มาเมื่อบ่าย พ่องก็มาเมื่อเจ๊า ครูบาต้านเจ้าเป๋นตี้ไหว้ตี้สา ป้อหลวงกำนันกั๋นละอ่อนเด็กขา ปางกั๋นมาผู้หลักผู้ใหญ่ ตึงบ่ว่าผู้หมวดผู้กอง ไอ้ก็ตึงรับรองตึงสายเหนือสายใต้ เจ้า มาตึงกำนันผู้ใหญ่ มาตึงนายพลนะ นายพล สำหรับโฮงทานเปิ้นมาเลี้ยงวันเกิด วันนี้เปิ้นเปิดบริก๋ารกั๋น มีนี่นะสะพะงะของเฮางะของหวาน ดีๆ นี่ลำลำเปิ้นยังยกมาต้อน ในนามลูกศิษย์ลูกหาเปิ้นเลี้ยงข้าวเลี้ยงป๋า ยกถ้วยยกจอน เจ้า โฮงทานเปิดละเน่อ จีมไก่ทอดหอมลอม โฮงทานไก่ทอดต๋อนนี้ก่ำลังเปิด เจิญเถิด เจิญเถิด เจิญไปกิ๋นตวยกั๋น จักขออนุโมทนาตางขอบคุณคนฟังและวงใหญ่ปี้น้อง โฮงทานมีหลายตี้หลายหน เป๋นมิ่งมงคลตวยกั๋นเสียก่อน ขอขอบคุณนะวงใหญ่ปี้น้อง กิ๋นกั๋นอิ่มต๊องฟรีฟรี ครับ เข้าแถวกั๋นเป๋นระเบียบเรียบร้อยเน่อ โฮงทานไก่ทอด กิ๋น จะขอประชาสัมพันธ์หื้อได้ยิน ตึงจายตึงญิงกับปี้น้องจาวบ้าน สวัสดีครับ ขอบคุณกับรางวัลน้ำใจ๋แม่ปั๋นพวงมาลัยใจ๋กว้างเหลือนา ขอบคุณเจ้าแม่หยังเจ้า เออ บ่บอกจื้อสักกำ ขอบคุณนางรางวัลคุณแม่เอางามาฝาก เปิ้นใส่หน้ากากซ้ำบ่ฮู้จักกั๋นนา กะลางเตื้อบ่ได้เอ่ยจื้อนาม แม่เอามาปั๋นจ้างสองลูกเต้า ขอบคุณนางรางวัลน้ำใจ๋นะ คนใบ้คนใบ้ตี้ไหนตึงบ่เต้า เจ้า ขอบคุณรางวัลแม่เจ้า ตึงบ่ซื้อกิ๋นเหล้า ตึงบ่ซื้อกิ๋นเบียร์ แล้วซื้ออะหยังเจ้า ซื้อกิ๋นนม อ๋อ แข็งแรง ร่างกายแข็งแรง ขอบคุณรางวัลแม่เอางามาฝาก วันนี้มันยังมางามองสม จันติ๊บไอ้จะซื้อกิ๋นนม จ้า นมจะซื้อตี้บ้าน จ้า วันนี้ไอ้ตึงนะจะลุย จะซื้อกิ๋นนมอุ๋ย นมอุ๋ยเมาะลำ เฮ้ย นมอุ๋ยใผนะ มีอันคน มาลั่งให้คำเนี่ยกะ ครับ อันนี้ปี้น้องน้ำรัดเน่อ แม่เลี้ยงเบิ้มเน่อ เจ้าจะขอต้อนรับกับปี้น้องน้ำรัด มากั๋นนะจ๊ะ นักกะมากั๋นนะจ๊ะหลาย เจิญเจ้าเจิญเจ้าว่าตึงอะญิงอะตึงจาย ใผบ่ต้องแซงคิว ไอ้ใหม่มาแม่ เดินเข้าแถวก่อน โรงทานมีจัดหลาย ครับ ทอดไก่ไว้กะอุ่นๆ ฮ้อนๆ เจ้า คะแนนไปลูกกั๋นกะหื้อเข้าแถวก่อน เจิญแม่ไปต่อคิว หายห่วง โรงเรียนทานแม่เลี้ยงเฮาไก่มีปะเลอะ อันตี้บ่ได้ลกโขนนั้นเลี้ยงไว้หลังให้อยู่ แต่ว่าอย่าทิ่ม แพ้กะ หาเล่นบ่ได้ ไอ้มียายไก่บ่ลกโขนไปเอามาเลี้ยงโรงทานวันนี้ จิ๊บปอบบ่ได้ โรงทานไก่ทอดต๋อนนี้เปิดแล้ว เจ้าใผบ่ได้กิ๋นข้าวเจิญเปิ้นไปกิ๋น ประชาสัมพันธ์นะปี้น้องได้ยิน บ้านใก้กิ๋น สวัสดีครับ สาวจาวบ้าน หุนแม่ลูกบ้านไหนมา สะเตียวมาหาแจ้งโซนาหาร โอ้ ว่าใหญ่ก่อ สำหรับคุณแม่เปิ้นเตียวมาตี้นี่ แม่บ่ได้หันที ตั๋วแต๊กับตั๋วปอม โอ้ย ตั๋วแต๊ ตั๋วแต๊ แม่เปิ้นเลยเตียวมามอง แจ้งซอจอมตอง ตั๋วปอมตั๋วแต๊ โอ้ย โอ้ย อีแม่ โอ้ย จ้า แม่เปิ้นบ่ใจ้หยังอั้นล้ำเหลือตั๋วเนี่ยนะแกเลย อีแม่ก่อน เปิ้น โอ้ ก็อ้ายถามว่าอีแม่ อีแม่มาเอี่ยวหา อีแม่ โอ้ย แม่บ่ได้หันที อ๋อ อีแม่เลยเตียวมานี่ แม่มาแยง อันนี้ตั๋วแต๊ แล้วก็ว่าตั๋วปอม อะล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 ะ เนี่ย ขอมาแยงแหมกำเหรอ ขอมาแยงแหมกำ ตั๋วแต๊ว่าตั๋วปอม พอแล้ว พอ ไอ้ พอ อันนั้นมาโกน โอ้ย โอ้ อันนี้ตั๋วจริงนะแม่เนอะ ตั๋วจริงบ่ได้เอาลิงมาปลอมเจ้าแม่ ครับ จ๋า อันนี้ตั๋วจริง ตั๋วปลอมบ่ได้มาครับ โห แล้วตั๋วปลอมไปไหนอ่ะ ตั๋วปลอมไปเฝ้าสวนลำไยเปิ้น อ๋อ อ๋อ อีแม่ว่ากู้เตื้อหันนะจันติ๊บในสถูป ยูทูบ เออ นั่นน่ะ นั่นน่ะ สถูปแล้วบ่ใช่กระดูก โอ้ บ่าเดี่ยวนะ อีแม่หันละอ่อนเขาเปิดหื้ออีแม่ผ่อหันจันติ๊บในติ๊กต็อก หันอีลูก ติ๊กต็อกนะเว้ย เออ เออ เปิ้นฮ้องสถูป เออ เปิ้นฮ้องยูทูบ อ๋อ เปิ้นฮ้องว่ายูทูบ โอ้ อีก จ้างฟ้อนจะเมือแล้วกะครับ อ๋อ สวัสดี อ๋อ ยังบ่เมือ เจ้า อ๋อ อย่าฟ้อนอยู่เนาะ อ๋อ อันนี้ เจ้า อันนี้ทีมงานจ้างฟ้อน อ๋อ จ้างฟ้อนบ้านดง เจ้า อันนี้ทีมงานจ้างฟ้อนเปิ้นมาฟ้อน เจ้า เป๋นพุทธปู๋จา ครับ ขอบคุณเจ๊นา ขอบคุณท่านนายกสมบัตินะครับ วันนี้เป๋น เปิ้นฮ้องว่าเป๋น โอ้ สวัสดี เจ้าภาพนะครับ เจ้า ได้นำจ้างฟ้อนมามุทิตา โอ้ สวัสดีครับ แม่สมบูรณ์ เจ้า แม่สมบูรณ์มาหื้อ โอ้ ก๋ำลังใจ๋จ้างซอ แม่มาปี้หนานก่อนวันนี้ หัน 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 โอ้ ขอบพระคุณเจ้า โอ้ ขอบคุณแม่หื้อแต๊จ้ะ โอ้ ก็แต๊นะ กะไอ้จันติ๊บก็ไปจุจะได้แต๊ บ่ใจ้นะ แข็งข้าว ก้าปี๋นี้นะ เจ้า ได้ก๋ำใบปันของแม่สมบูรณ์น่ะ สองเตื้อแล้วเน่อ โอ้ แต๊กะ โอ้ หน้าบุญ แต๊กะ จ้างซอนะนี่นะ ขอบคุณครับ โอ้ สวยจ้างซอเด้น้องพร จ้างสวยหื้อแม่ ขะใจ๋ ขะใจ๋ ขะใจ๋ก็สวยหื้อแม่ ขะใจ๋ เอา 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 แม่ แม่เอาไปตึงก๋วยนะ แม่เอาไปตึงก๋วย เอา เอา ก๋วย ก๋วย เอาไปตึงก๋วยเลย ขอตึงอย่าแต่แม่เด้อ โอ้ บ่กองได้รางวัลแม่เอาหื้อ ปะโต้ จกสวยเอาหื้อแม่สมบูรณ์บ่ โธ่ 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 โอ้ น้ำแตกเบอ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  โอ้ น้ำหยัง น้ำส้มเนี่ย โอ้ย เออ น้ำส้มยังแควนก้า ตองปอแตกน่ะ บ่าเดี่ยวเนี่ย ขอบคุณ อ๋อ ย้ายไปไว้ตังหลังผู้กำ เซาะถุงอะ เซาะถุงอะ ถุง จ้างปี้ ถุงเนี่ย เข้าใจ๋ เซาะถุงนี่แม่อะ เซาะถุง ถุงอะ ถุง อันนี้มันถุงดำ เคี้ยวแม่หยัง เฮ้ย ไอ้แจ็คก็ แม่นี่มันใหญ่ไปหน่อย เป๋นหยังเนาะ อ๋อ ครับ แม่จะเมืออะไรอีก อ๋อ แม่ไปหล่อระฆังมา โอ้ เจ้า ขอบคุณนักๆ นะครับ แม่ เจ้า สมบูรณ์นี่ แม่นี่นะ กิ๋นตานงานบุญก็ตึงบ่ละบ่ลืมปะ แม่น จ้างปี้ แม่น จ้างซอลูกหลานตี้ไหน แม่หื้อกำลังใจ๋ตลอด แม่นละเจ้า โด เอาจ้างปี้กำอย่างคนกำมันหมาน โด เออ กำอย่างคนน้อย กำคนน้อย คิดว่าชูชียูยีกะ เฮาแบ่งกั๋นนะบ่ โอ้ เอาไปฟั่งแบ่งจังไงจันติ๊บ ก็ได้สิงค่ำแจ่มจันทร์จะมาแล้วนะ เอ๊ะ แต่เขาไปฮู้เรื่องหยัง เขาหลับปุ้นอยู่ โอ้ หลับก็แจ้งกับเปิ้นหันกับเสี้ยงตึงงานเนี่ย แบ่งกั๋นบ่าเดี่ยวนะมา เอ๊ะ จะไปฟั่งแบ่งเต๊อะ จะไปฟั่งแบ่งเต๊อะ ขอบคุณครับ บึดก่อน บึดก่อน มาแบ่งกั๋นมา อ้ายเอา 800 เอาละ สู่เขา ขอบคุณครับแม่ ขอบคุณเน่อ แม่ แม่ยังบ่ตันเมือได้ถามแบ่งสตางค์แล้วบ่าโด โอ้ พอ ก็มันสะดุ้งอะ มันใจ๋ขึ้นน่ะ โอ้ เอาไว้หั้นก่อนกะ เอาไว้หั้นก่อน ครับ ขอบคุณนักๆ เน่อ ขอบพระคุณเจ้า เอาจ้างปี้ เอาแถมกำ ซอขอบคุณแม่สมบูรณ์กำ เจ้า ใผจะเยียะเฮียนแบบแม่สมบูรณ์ก็เรียนเจิญเลยนะเจ้า ขอบคุณนะแม่เน่อ 10 นิ้วมาจึงซองว่าจะขอขอบคุณคุณแม่สมบูรณ์ แม่ก็ยังมาปันนะ รอบนี้ซ้ำเป๋นแบ่งปัน เป๋นของขวัญหื้อจ้างซองจ้างปี้ ขอหื้อแม่อย่าได้เจ็บเป๋นหยัง มากิ๋นมาตานนี่หลายตังหลายตี้ แม่เอ็นดูจ้างซอจ้างปี้ สำหรับใบนี้ของคุณแม่สมบูรณ์ ขอบพระคุณเจ้า สุขภาพแข็งแรง มันแบ่งกั๋นไป โอ้ย แต่อีแม่มีหนี้อยู่นะ อุ้ย บ่แบ่งบ่าเดี่ยวนี่มันจะย่อมหาแหนมบึดนะอีก โอ้ย แม่มีหนี้อยู่ ไปฟั่งแบ่งจะลอย แม่เตียวลัดหนี้ไปก่อน รถจะเอางากำปอนนะมาปันนะแม่เจ้า ปันลูกปันเต้าจะได้เจ็บเป๋นหยัง หื้อแม่สมบูรณ์นะมีกิ๋นมีตาน หื้อได้สุขสำราญตั้งแต่นี้ไปหน้า บ่หื้อตกตุ๊กข์ตกต่ำเหลือภัย กะตี้เป๋นคนไทยเกิดใต้ฮ่มฟ้า ปันปอนเนาะ สิงคำลูกเน่อ ใบปอนออกแล้วเน่อ กำปอนนะจังสารมันตึงบ่ปอปิดบ่ปอมีเดชฤทธิ์มันปอนต่ออาจารย์ รอบนี้แม่สมบูรณ์นะปันมา 1,000 ขอขอบพระคุณรางวัลนะของฝาก ขอหื้อสุขภาพแข็งแรง หื้อมีเงินแสนตึงเงินหอนเงินฝาก อย่าหื้อได้ตุ๊กข์ อย่าหื้อได้ยาก หื้อมีสุขภาพแข็งแรง ต๋อนนั้นงานทำบุญวันเกิดท่านเจ้าอดีตเจ้าคณะอำเภอ แม่ก็ตวยไปหื้อกำลังใจ๋ เจ้า พุทธนิมิตรปุ้น กับคุณแม่สมบูรณ์นะแม่เอามาฝาก ขอหื้อสุขภาพของคุณแม่เข้มแข็ง ขอหื้อมีบาก ขอหื้อมีแฮง เป๋นร่มโพธิ์ร่มไทรของลูกหลานต้านเต้า ได้มาทำบุญงานวัดงานวา บ่หื้อเจ็บแข้งเจ็บขา บ่หื้อแม่สวกไม้เต้า โอ้ แข็งแรงหมด วันนี้ปี้น้องตี้มา เจ้า ขอบพระคุณเจ้า ขอหื้อปี้น้องก็ได้มีความสุข ก็หื้อป๊นจากตุ๊กข์ในโลกสงสาร ตี้ได้มานั่งร่วมกิ๋นนั่งร่วมตาน ป้อน้อยป้อหนานนะ คนหนุ่มคนเฒ่า หล่อนหาบวก หื้อได้กิ๋นป๋า เยียะไฮ่ได้งา เยียะนาได้ข้าว ปลูกบ่าแตงกิ๋นแผวบ่าเต้า ก่อนได้ปลูกหอมขาวได้กิ๋นแผวหอมแดง อาจ๋ารย์ติ๊บแม่ตั๋วมาหั้น แม่นง แม่นง โอ้ แม่อ่อนนางานง บ่าเปื้อกั๋นมื่น แม่อ่อนนางานง วันนี้เปิ้นมาขายของ หื้อร่ำรวยแก้วแหวนเงินทอง เปิ้นน่ะเป๋นสิ่วของแม่ครูแจ่มจันทร์ ใช่แล้วสิ เฮามาไปซอแผวเมืองฮอดบ้านตาด แม่ยังเอาน้ำหวานมาปันเฮากู้คำ นี่ละเจ้า วันนี้ขายของก่อน ปอบ่ได้ยั้งมือวันนี้นะ โอ้ย แม่เอาลูกจ้างก่อ เอาผมไปขายครัวจ้วยบ่ ผมนี่ทอนสตางค์เก่งนะ ขายข้าวครัวม่อน ทอดด่วน ทอดปลาหมึกตังหลัง ทอดด่วนจังใด ลูกจิ๊นอันใดมันก็ลำกับปี้น้องหมู่สาม เปิ้นมาเถิงแล้ว บ่ากี้ คณะแห่เน่อ บ่ายากกะใจ๋มันดัก มันกะใสมันใจ๋ มันก็เหี่ยวตะ ก็จะเมือกั๋นละ มองเซิงกับเปิ้นมาแผวแล้ว ปี้น้องบ้าน หลวงข่วงเปา ใครได้เครื่องดื่มบอกผมเน่อ มี โอ้ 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 อันนั้นไอ้ชาญ บ่ใจ้กั๋นนะ สวัสดีเจ้าป๋าชาญ ไอ้ชาญป้อมึงอย่างนั้นป้อกู เอาเข้าห้องป้อเฮาไปอ้ายก่อย หมู่สามจอมต้องมาแล้ว อันนั้นไอ้ชาญแป๋ว โอ๊ย ปากบอกเนี่ย หูย ปากบ่ากิ๋นเงินกิ๋นคำ สูมาเต๊อะป้อชาญ ปากบอกเนี่ย หูย ขอไปแอ่วบ้านกูก่อนเน่อ เนี่ยหยัง กูอยากเข้าเย็นสู่มึงนี่อีก บ่ใจ้ใผอีแม่เหย ครับ ป้อของพระเอกจ้างซอรูปหล่อ ป้อไอ้จันตีบ จันตีบ เออ เออ จันตีบ จันตีบนะ มันเส้นเลือดตีบก็ โอ้ ต้อนรับปี้น้องนะเจ้า ปี้น้องบ้านหลวงหมู่ 3 อันนี้เป๋นฮ้องคณะมองเซิงนะครับ เจ้า ลูกศิษย์หลวงปู่ทอง โอ้ นี่บ่าวร้อนๆ นะ เปิ้นเอามาตี๋ก๋องเนี่ย โอ้ บ่ทอนลุ่มล้ำสการ เอาอย่างตี้แฮงดีๆ ทั้งนั้นน่ะ เจ้า โอ้ โต้หายห่วง เจ้า ครับ โอ้ เปิ้นแห่กั๋นตั้งแต่ตะวาแล้วเน่อ โอ้ ตะวาละก๋า ครับ ตะวานี่เปิ้นมีขบวน ครัวตานแห่เครื่องไตรยตาน เจ้า ทักษิณานุปทานตานหาอดีตเจ้าอาวาสครูบาพระสงฆ์องค์ข้าเจ้าหลายต๋นหลายรูป เจ้า นับตั้งแต่ครูบาเจ้าศรีวิชัย ครูบาเจ้าขาวปี๋ ครูบาอภิชัยขาวปี๋ ครูบาเจ้าวง เจ้า ครูบาหม่อนดวงดี ครูบาหม่อนดวงดี ฤๅษีติ๊บโตย เปิ้นอยู่ปู๊น ถ้ำเจียงดาว ครูบาก๋องคำก็ดี เจ้า แม่นละเจ้า ครูบาเจ้าน้อยเมืองน่านก็ดี แม่น เปิ้นกิ๋น เจ้า เปิ้นตานหาหมดอะ โอ้ ครูบาอาจ๋ารย์สายของท่านพระยาวิชัยน้อยเนาะ ตี้ลืมบ่ได้ก็หลวงปู่ครูบาทอง แม่นละเจ้า หรือว่าพระพรหมมงคลนะครับ เจ้า โอ้ วัดวาอารามท่านมาแต่ก่อนมากิ๋นมาตาน เจ้า บ่าเดี่ยวนี้อันใดก็เจริญก้าวหน้ากว้างขยายตี้ออกติ๊กๆ เจ้า แม่นละเจ้า ปะโต้ แถมปี๋สองปี๋ไปหน้า เฮาจะได้หันก๋านเปลี่ยนแปลงไปเรื่อยๆ แม่นเจ้า สร้างติ๊กๆ แม่นละ นะครับ เจ้า โอ้ ลูกศิษย์ลูกหาครูบาเฮา มาแถวสายกรุงเทพฯ ปู๊นนา เจ้า เมืองนอกก็มา ญี่ปุ่น ไต้หวัน สิงคโปร์ มาเลเซีย เจ้า น้องพันนีบ่าซอมาเลเซียหื้อเปิ้นฟังพ่องอะ โอ้ บึดก่อนกาเจ้า ฮ้องเป๋นเพลงเลยอะ บึดนี่นะ สิงคโปร์เปิ้นก็มา เฮาต้องซอ เอาภาษาซอ ได้ ได้ ได้หมด ใช่ป่ะ ใช่ แต่บ่ได้เป๋นซอ ได้เป๋นเพลง บึดจะฮ้องหื้อฟัง ได้บึดกั๋นเนาะ ครับ ต๋อนนี้โรงทานเปิดกั๋นบริก๋านอยู่เน่อนะครับ เจ้า อันโรงทานตังหน้านี่ก็มี บ่ฮู้แม่เลี้ยงอะหยังเนาะ โอ้ นี่ยำแล้ว ยำแล้ว ยำอะหยังครับ โอ้โธ่ ยำหลายอย่าง ยำรวม ยำข้าวโพด ยำข้าวโพด อ๋อ ครับ อันนี้โรงทานตังใดครับ ตี้ไหนปี้ อ๋อ ห้วยม่วงกะครับ ห้วยม่วงบ้านเฮาเนี่ย แม่เลี้ยงแมวไอ้กา อ๋อ แม่เลี้ยงเพน สุมาเต๊อะ แม่เลี้ยงเพนห้วยม่วงเปิ้นมาเลี้ยงยำ เจ้า ยำข้าวโพดนะครับ เจ้า ขอบคุณปี้น้องเฮาเน่อนะครับ เจ้าภาพโรงทานนักนะครับ ใผลุกตังใดมา รบกวนแจ้งหื้อจ้างซอกั๋นเน่อ จะได้ซอฮ่ำซอประกาศหื้อนะครับ เจ้า บอกบุญกั๋นเนาะ เอาจ้างปี้เอาแถมกำครับ โอ้ อย่าเยียะเข้าท่า บุญก็ได้ ไส้ก็เต๋ม แม่จันติ๊บ เอาม่วนอ้ายเนี่ย ม่วนนี่หยัง หมาตั๋วนั้นก็ฮู้กำโจ้ย ก้นบ่ บ่ได้กิ๋นกับเจ้าบ่ฮะลูก บ่เอาเข้าหื้อมัน พ่อใหญ่แจ๊กแต่ หมาน่ะ ตี้เตียวแว่นนง เอ้ย แกนตับ ลูกศิษย์นะลูกหามาตึงเฒ่าตึงแก่ เปิ้นแห่นะเปิ้นแห่ ตี๋ก้องตี๋กอง มองเซิงวัดหลวงจอมตองนะ เปิ้นแห่สิ่งมองตั้งแต่วาแล้วเล่า โอ้ เปิ้นนาได้แห่เครื่องไตรยาตาน อัดหังบริขารนะครูบาต้านเจ้า กลางวันเฮาก็ได้แล้วเล่า แม่มาปานเฮา อันนี้ปี้น้องตังใด แม่เฟือน ปี้น้องแม่แจ่มกอง แม่แจ่ม แม่อยู่กองแขกกา เจ้า แม่เฟือนเน่อ บ่าว่างากองแขก บ่าว่างาอมลองจ้างซองจอมตอง เกยไปซอเป๋นประจ๋ำ ปี้น้องกองแขกเมืองแจ่มแหมกำ เปิ้นมาร่วมงาน ขอบคุณแม่เจ้า โอ้ แม่ประภา ขอบคุณแถวแม่ประภา แม่ได้เมตตารางวัลมาแล้วเล่า โอ้ ขอบคุณครับ ตี้แม่มากั๋นหลายว่ะ ปี้น้องแม่แจ่มกับปี้น้องกองแขก ขอบคุณนักๆ เอาสตางค์ มาแลกแล้วยังเอามาปัน ขอบคุณแม่ประภายังมามอบรางวัล และแม่เฟือนกับปี้น้องแม่แจ่ม ขอบคุณกั๋นในความเมตต๋า เจ้าจะยกเอาหน้ากะขึ้นไปถมแน่น ผู้คนเปิ้นยังมายิ้มแย้มกับปี้น้องแม่แจ่มหลายดอก ล่าสุดจ้างซอได้ไปแม่แจ่ม วัดยางหลวงนี่แม่กิ่งสลาก โอ้ ม่วนแต๊ม่วนว่า ปากั๋นนะมาแวะ ปากั๋นนะมาแวะ สบแปะแม่แปะกับปี้น้องอะแม่สอย ปี้น้องอะแม่แจ่มกับปี้น้องหลายดอย ก๋องแขกเหนือและก๋องแขกใต้ กันว่าเปิ้นมีกิ๋นมีตาน มีก๋านมีงาน ลางได้ไปฮับเจ้า ก๋องแขกก็เตื้อเฮาไปประเพณีส่งน้ำเปิ้นเนาะ เจ้า สี่เพ็งเจ้า อาจ๋ารย์ติ๊บ กำแรกสี่เพ็งจะไปก๋องแขก เปิ้นโทรมากำแรก เฮาบ่ได้นั่งถาม เพราะจันทร์ติ๊บพันธ์นี่ติดงาน บ่ได้ไปสักกำก๋องแขกแม่แจ่ม เจ้า มาวันนี้งานวัดนางานว่างายจะยกเอาหน้านะเข้ามาเติมแน่น ขอบคุณปี้น้องแม่แจ่ม พ่องก็มานอนแฮมได้เป๋นสองสามคืน เจ้า แต๊ก่า มากั๋นนะตึงหนุ่ม มากั๋นตึงเฒ่านะ ก็นายเป๋นเฝ้า ปี้จักรับมาเป๋นปืน วันนี้มาปะแม่สำนักปันจืน ไอ้ตึงนะบ่ลืม ก็ได้นายมาทองหล่อนะว่าฝนตกอ้ายบ่กั๋วเปียะ มันยางเนียะเนียะ อ้ายตึงบ่เปื้อนฮ้อน เจ้า เปิดแล้วนะเจ้า โรงทานยำข้าวโพด ละเนาะ กันมันยางเนียะเนียะนะ จะไปเปื้อนฮ้อนนะ เปิ้นว่าปี้กับน้อง กำมันข้องกับต๋า ผิวละสลิดติดแล้วตึงบ่ลานะ เป๋นป่าเจ้าจะเป๋นห้อง โรงทานเปิดบริก๋าน จะประชาสัมพันธ์หื้อคนฟังปี้น้อง เจิญเจ้า เจิญเจ้า เจิญก่อน เจิญก่อน รอบนี้ยำข้าวโพดบริก๋าน เอ๊ะ เสื้อม่วงนี่ อันนี้เปิ้นเป๋นแฟนน้องฟางคำแล้วนะ โอ้ แม่นละก่ะเจ้า ต่อมาก็ผาย สวัสดีครับ เอฟซีแฟนซอกะของน้องฟางคำ ฮอกกะตอยมาฟังจ้างซอข้าง มาเมินล่ะ สวัสดีเจ้า ป้อเลี้ยงตวยมาฟัง น้องเกสร วันนี้ฟางคำบ่ได้มาตวยโดย งาม ขอบคุณนะรางวัลนะน้ำใจ๋ เปิ้นมาบอกข้างหางว่าสู้โว้ย สู้โว้ย เกสรอายแล้วฮะ นั่นน้องเกสรเจ้า สาวกะบ่าวธรรมดา อันนั้นสาวนะ โอ้ ถ้าตั๋วไปอายอย่างก็เปิ้นตั๋วบ่ใจ้สาว ตั๋วบ่ใจ้บ่าว โอ้ ก็ฮักกะกึ๊ดเถิงความหลังความเก่าเองนี่ ไอ้เจ๊กแต่ก่อนดีดชึงยังโดดลงเวทีปุ้น ย้อนแต่ก่อนอีฟ้า แม่งเอาแจ๊ค แล้วอย่างแป๋งหน้ายื่นอย่างนั้นเนาะ ไอ้ตี้ไม้สาลีอะเนี่ย บ่ดด อ๋อ เอ็นดูเนาะ หาเชียงเบียร์มาเป๋นบ่ฮู้กี่ขวด ก๋านมันหล่นตวยบุญตันนี่ โอ้ บุญตันของปองไต จ้างซอกับตึงจ้างปี่ แป๋งหน้ามันนานามีวันนี้มาท้องคำ และ มันเป๋นบุญกิ๋นนะบุญตานนะ ไอ้ได้มาหันปี้น้องห้วยม่วงใหม่ จะเอางาตองอาห้านะไปแกว่งเมืองเหนือ ไอ้จะเอางาตองอาเกือนะไปแกว่งเมืองใต้ วันนี้กิ๋นใหญ่ตานใหญ่ บ่าเดี่ยวตางในเปิ้นแจกหยังกั๋นจ๊ะ อี่แม่เข้าใจ๋ลูก เปิ้นแจกข้าวสารแล้ว ไปจุอี่แม่ลูกนะ ไปอย่าฟังซอเนี่ย ไปจุหยังก็หาเปิ้นติ้วมาหั้นนะฮะ ก็เปิ้นติ้วมานี่ เปิ้นไปอย่าเมือแล้ว เพื่ออี่แม่ไปพูดก็เสี้ยงหมดอะก้า เปิ้นไปเสี้ยงอย่าเปิ้นมาไปสามลำล้อพวกเอ๋ย สามลำล้อวะลูก บางห้องน่าจะเมือนะ บางห้องน่าจะปิ๊ก มาวันนี้เปิ้นยังได้ของขวัญ ตังในนี่เปิ้นแจกโรงทาน เนี่ย กิ๋นตาน เอา ของ น้องฟัง น้องฟัง มันเป๋นถุงดำเว้ย โอ๊ย ถุงดำนะ เปิ้นบ่หัน เอาไปหื้อน้องฟัง อ้อ เอ็นดูฟังจ้ะ เปิ้นเป๋นบ่าว พวกของอายกับพันนี้มาหอถุงดำหื้อเปิ้นไปเอาอะ เอ๊ะ เดี๋ยว ไอ้ นี่ก่อนเนาะ ขอนี่ก่อน นี่ก่อน ไอ้ โอ๊ะ สูมาเถอะ ไอ้ ขอนี่ก่อน ไอ้ เอานี่ นี่ อ้อ เอาไปหื้อฟัง อี่ฟังมันมักเข้า ฟังมันมักเข้า ไอ้ โอ้ย ลำเหลือกูก็กลัวได้เป๋นอี่ฟังเว้ย เอ๊ะ อี่ฟังมันน้องเฮานะ เอาเลย เอาเลย เออ ฟังเนี่ย ไปเนี่ย อ่านไปเป๋นบ่าว ไปอย่าอาย มา เอ๊ะ แล้วใผจะไปเอาหื้อเฮาอะ บ่าเดี่ยวเนี่ย เอาถุงหื้อฮาแก่นบ่ะ มีไหน ไอ้ เอาแก่นใด ไอ้เอาไปหื้อแม่อุ๊ยดี ฮะ อย่าไปมาบอกแม่หลวงดี ไปต๋ายเข้าเหวปุ้นละ ก็มาหัวกู มากั๋วเปิ้นบ่เจื้อ ฮะ อ๋อ ขอเบอร์โทร เออ ขอประกาศมานึ่ง จะขอเบอร์โทรน้องเกสร ใผมาขอเบอร์โทรเกสร เกสรเนี่ยหมอ บ่าว บ่าว บ่าวแม่สอย อันลอ แล้วเบอร์น้องพนีมาเอากะเจ้า มีดฟันนะกะ โห มาถามหยังมีดฟัน เปิ้นก็เป๋นสาว เบอร์น้องพนี ใผก็ได้เบอร์น้องพนี ผ่อตี้ไปเน่อแม่เน่อ เจ้า เออ หากว่าขยะเต็มมาหยังก็ดีนี่ โทรได้ตลอด 24 ชั่วโมงนะครับ ส้วมเต็ม ส้วมเติมอย่างนี้โทรได้เนาะ เออ ได้หมดนะ อย่างเจมส์ อย่างเจมส์ โอ้ อู้กั๋นหนวกใค่หัวกั๋นไปเน่อ โอ้ แต่พ่องเล่นพ่อง แม่นแล้ว เจ้า แอนแหละ ไอ้บอลบอย แอนแหละ น้องเกสร เดือนนี้ลอยกระทง ไปลอยกระทงตวยไอ้บอลบ้านจบสอยบ่ อีหล่ะ พอจะไปมาเป๋นป้อซื้อป้อซักนี่เน่อ ไอ้จันทิพย์ โอ้ น้องเกสรบอกว่า น้องพร้อมที่จะทำกระทงแล้วเจ้า โอ้ย อย่ามาแป๋งกระทงเจ้า โอ้ แป๋งไว้ก่อนนะครับ ตื่นเต้น เออ แป๋งไว้เลย เดือนแก่งก็แป๋งเลย ก้อยแป๋งไปเนาะ มันบ่ดีได้เปลี่ยนตองไปซะ เอาจูบประมาณนั้นเหรอ โอ้ย เปิ้นเอาดอกกระดาษแป๋ง โอ้ แม่บ่ได้นี่ แม่ได้ของเปิ้นแจกตี้ไหนแม่ ฮะ หันก้อย ฮะ แม่ไปดักกี้เนี่ยได้มาละฮะ จังปี้ชุบเกิบปะ ฮะ แม่เอาตี้ไหนพวกอะ มาตึกเมาอู้น่ะ โอ้ หนานเบียร์ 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 ปี้หนานกาลิน โอ้ ถ้าเปิ้นแจกข้าวสารตังในมาหื้อจ้างซอบ้างเน่อ เออ แต่งไปฮ้องหากาลิน กาลินก็มีโต้งนาดินปุ้นล่ะ โอ้ย อย่าไปเว้ยเนาะ เนี่ยใหญ่น่ะ ซอก็ดีซอน่ะ ข้าวสารฮะก็อะไรเฮ้ย เอ๊ะ ถ้ามันนี้มันตึงจะนี้นะ มันได้มันตึงจะได้นะ ก็ซอก่อนปี้น้องก๋องแขกถ้าฟังหั้นนา ก็บ่จะเกิดมันบัดนี้นะ โอ้ ขอบคุณครับ อันนี้มาแล้วเน่อ อันนี้ของแม่เลี้ยงเพน เจ้า ต๋อนนี้ยำข้าวโพดบริการแล้วนะครับ เจ้า ยำข้าวโพดก็ดีเอาเนี่ย บ่าเดี่ยวนะ เอา เอา โอ้ย ยำข้าวโพดไปไว้อย่างหัวมันอย่าหาใส่กั๋นอ้าย โอ้ ขอบคุณนะเจ้าเน่อ ตังในเปิ้นแจกโรงทานข้าวสารนะเจ้า ข้าวสารถุงละ 5 กิโล พร้อมกับขนมปิ๊บนะแม่เน่อ เจ้า ใผใค่อยากได้นะเจ้า เปิ้นฮ้องว่าต้องไปต่อคิวเอาเส้น โดยก๋านเอาบัตรประชาชนนะเจ้า แต่เจ้าได้ยินเปิ้นประกาศตังในเนาะ เอาไปแลกนะเจ้า บ่ได้ละกา โอ้ย เส้น เออ เสี้ยงแล้ว หมดแล้ว เออ ถ้าบัตรประชาชนบ่มีนะครับ เอายาแก้ปวดหัวยาวก็ได้เน่อ เอาซองหื้อเปียะกรรมก๋านนะครับ มันแตนกั๋นได้มา ยาแก้ ปวดหัวยาว แตนได้กั๋นเลยก็แป๋งหน้าไอ้เหี้ยเน่อ ดู จะเป๋นได้แป๋งหัวยาวหน่อยเนาะ เออ อ๋อ เอ๊ะ พระครูสิงห์คำบ่ตื่นน่ะ ไปเอาข้าวสารกับขนมปิ๊บอะ มันตึงเป๋นห่วงป้อครูมันเหลือเปิ้นเนาะ โอ้ ก็เนี่ยยายอะ ลูกศิษย์กับป้อครูก็อากา อ๋อ บึดไปลืมเจ็ดขี้มูกหื้อกั๋นเนี่ย โอ้ ไปเจ็ดนี่หยังเว้ย จะเป๋นหยังลูก เออ บ่เป๋นหยังเนาะ เจ้า อาหารใหม่น้อย อย่าติ๊บเนาะ อย่าใหม่ แปรงฟัน แปรงฟัน ไผจังเป๋น เจมส์ก็แปรงเกินน่ะ เหงือกบ่ฮู้น เจมส์เกินมาเน่อ นั่งเป๋นนะสะลุง ไงจะเป๋นสะแหลก เปิ้นแจกกับแหวข้าวสาร อันนี้ละเปิ้นฮ้องก๋านตาน มันมีหลายประก๋านเนาะ คนแก่คนเฒ่า เจ้า ครูบาเจ้าเปิ้นหุมกิ๋นนะ หุมตานขนมปัดหนมปัง เปิ้นตึงตานแต่เล่า ตานของใหม่ ตานตึงของเก่า ตานตึงน้ำเข้าว่ากู เจ้า ทำบุญวันเกิดกะอายุ 29 ครูบาเจ้าเปิ้นกิ๋นตานเหมือนกั๋นนะ เฮาจะซออู้เรื่องก๋านตาน หื้อมันเปิงกับงานในอารามขวงแก้ว ก๋านตาน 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 มันมีกี่ประก๋าน อ้ายใค่ถามแหมแล้ว อ๋อ เดี๋ยวจะอู้หื้อฟังเน่อ หานเปิ้นตานสะปะ ตานเงิน ตานทอง เอี้ย ตานหยังพ่อง เฮาละบ่ถามมาเป๋นก๋านก็บ่ฮู้ เขาต้องบ่ใส่จู้ในมันจั่งเป๋นสาร มางานครูบาซอเรื่องก๋านตาน หื้อมันเปิงกับงานจัดขึ้นวันนี้ ปิดจะละต้องมาตังเมื่อกะตะวา เปิ้นบ่ปิดจะละนามาตังเมื่อตะกี้ ตานกั๋นหลายตาง ตานกั๋นหลายตี้ ก็มันมีสี่อย่าง สี่อัน ตี้ใส่ฮักปู่ไม่ยอม เฮาละบ่ถามเป๋นก๋านก็บ่ฮู้ เขาต้องบ่ใส่จู้ในมันจั่งเป๋นสาร งานครูบาเฮาได้กิ๋นได้ตาน อู้เรื่องก๋านตานมันมีสี่ประก๋าน เฮาจะห้ำซอเรื่องก๋านตาน เจ้าจะอู้หื้อฟังมีสี่อย่างเต้านั้น ก๋านตานนี่นะ เจ้า จี หันละเนาะ เหมือนกระครูบายาวิชัยเจ้า ตานเมื่อต๋าเจ๊ากะตึงเข้าตึง ห้องนะ ได้ตานตึงเงินนะ ได้ตานตึงทอง เป๋นข้าวเป๋นของตานไปกู้ยัง เจ้า ก๋านตานแต่มันมีจ๊าดหลาย พันนี้จะได้นะบ่าไงเจ้าบ้าน หาว่าก๋านตานนะมันมีสี่อย่าง ต๋าบอดก็บ่หัน อี่น้องพันนี้ อันนี้เจ้าแยกแล้วก็สรุปหื้ออ้ายเรียบร้อยละ อ๋อ สี่อย่างสี่ข้อ ตี้จริงก๋านตานแต่ก็ตานนะปะเลอะต๋ามใจ๋เฮาเต๊อะนะ จะตานนะอะหยังเหมือนครูบาคิวเปิ้นมีกิ๋นมีตาน วันนี้เปิ้นตานนะหลายอันนะหลายข้อ ตั๋วบอกว่ามีสี่ประก๋าน แล้วมันจะมีหยังบอกมาเต๊อะน้อง อ๋อ เดี๋ยวจะอู้หื้อฟังเน่อ จีบละน้อง จันติ๊บมาคนถาม น้องจะเป๋นคนบอก จะไปว่าต๋าบอด ต๋าทวด ต๋าเข กำเดียวว่าพันนี้จะบอกหื้ออ้ายบุมเบ ข้าเจ้าจะเตว่ามันมีสี่อย่าง อย่างตี้นึ่งคืออมิสตาน ธรรมตานตวยมาแถมนั้น อย่างตี้สามเจ้าจะเอามาห้ามเปิ้นฮ้องว่าวิทยาทาน น้องเกสรเบอร์หยังก๊อ เฮาจะบอกกับเต้าอ้ายเขานั้น มาสอดตวยกั๋นนะ มันมีสี่ประก๋าน อมิสตาน ธรรมตาน วิทยาทาน ก็จะบอกจ๋นได้ ป่วยได้สอสอเรื่องก๋านตาน กับอภัยทาน ก็เป๋นข้อสุดท้าย อ๋อ อันนี้สี่อย่างตี้เปิ้นตานนี่นะ เจ้า หั้นละน้อง คนจบมาปกคนฉลาด หัวตกฟากน่าจะลากขึ้นนอน วันนี้ไอ้กระทึงรับรอง จ้างซอจ๋ำต้องว่ามีสี่อย่าง เจ้า สี่กะ ตั๋วบอกว่าอมิสตาน มันน่าจะตานอย่างนั้น อ๋อ ก๋านตานนะตี้มีสี่อย่าง มันจะมีหยังพ่องอะ อ๋อ อันแรกเปิ้นฮ้องว่าอมิสตานนะแม่เน่อ ก็อมิสตานเปิ้นได้ตานตะกี้ จันติ๊บมาไงปี้ไอ้ก็มาสงสัย อมิสตานจะตานหยังอันใด เปิ้นจะตานของใหญ่ก็จะตานของน้อย อมิสตานเปิ้นจะตานอะหยัง ไอ้ปูนดีใค่ถามตอบมาเรียบร้อย เจ้า ตี้ครูบาเปิ้นตานนี่น่ะ เจ้า อมิสตานนี่ อมิสตานคือก๋านตานข้อเก้า ตานได้ตึงข้าว ตานได้ตึงของ ตานได้ตึงเงิน ตานได้ตึงทอง ตี้เป๋นรูปธรรม เฮายุบได้กำได้ ตึงละบ่ว่าโต๊ะถาดกะละมัง ข้าวของลำลำ ครัวกิ๋นครัวใจ๊ ฮ้องจะตานหมู ฮ้องจะตานไก่ บางฮ้องจะซื้อตานตี้ดิน อันนี้เปิ้นฮ้องว่าอมิสตานหมด เจ้า อาจ๋ารย์ติ๊บ กะอมิสตานเป๋นก๋านตานข้อเก้า ตานได้ตึงข้าวเงินทองทรัพย์สิน จำบางฮ้องจะบริจาคตี้ดินนะ ฮ้องจะตานของกิ๋นนะ หื้อปี้น้องจาวบ้าน ของอุปโภคบริโภคดีๆ ตานแว่นตานหวี ตานได้ทั้งนั้น 094 จี จ๋ำไว้ 094 หั้นละน้อ ง จุ่มเปาจีปะ ปี้ปันเบา ตานข้อเก้าว่าอมิสตาน ตานนะตึงเงินตึงคำ ตานแล้วได้หยัง ไอ้กุนดีใค่ฮู้ อ๋อ ตานนะจะตานเยียะหยัง หันเปิ้นตานนะตึงลุงตึงปู่ เจ้า เปิ้นตานกั๋นเป๋นจุมเป๋นหมู่ แล้วเฮาตานนี่ได้หยังอันใด อ๋อ ตี้ว่าเฮาตานนี่นะเจ้า เออ พ่อง พ่องอะตาน พ่องอะบาง พ่องอะตานข้าว ตานตั้งแต่เจ๊า ตานไปหื้อใผ ตานแล้วนี่ได้หยังอันใด ตานแล้วมีกระเสียงกับเสียง ตานแล้วได้ประโยชน์อะหยัง ไอ้ปูนดีใค่ถามจ๋นหมดจ๋นเมียน เจ้า ตานแล้วมันได้อะหยังนี่เต๊อะ อ้าว ปิ๊กละกะครับ ป้าจ๋า โจคดีเน่อ ได้ละบะกอก อันนี้มาตอบมันบอกได้หัวแตก ซ้อมมาเจ้าว่าพดแถวเมื่อแลง บางพ่องจัดจัดแก๋งตานหาป้อหาแม่ ตี้ต๋ายเก่าเน่าเมิน ตี้ได้ดับจิตต๋าย ตี้ได้วอดวำวาย ต๋ายไปเมินแต๊แต๊ พ่องตานหาคนเฒ่า พ่องตานหาคนแก่ ตานหาแม่ต๋ายไป อ๋อ เป๋นว่าอันนี้ตานได้หมด ได้หมดเจ้า แล้วตานแล้วได้อะหยังอ่ะ เปิ้นว่าตานแล้วเฮาก็ตึงจะได้บุญ ตกปางปายลุนเนี่ย อะหยังก็สมหวัง เมื่อเฮาได้มากิ๋น เมื่อเฮาได้มาตาน เปิ้นฮ้องว่าลดความตระหนี่ในใจ๋ กิ๋นแล้วเปิ้นว่าตานไปแล้วเฮาจะสุขสบายเหมือนกั๋นตังนั้น อ๋อ สุขก๋ายสบายใจ๋ ไอ้จันติ๊บเหย ม่วนมากั๋นหมด ก็อมิตรนะสตาน เป๋นว่าตานได้สะปะ เหมือนเวสสันตางรัตนาค ไม้ไก่กอง ตานแผวจ๊างเผือกแก้วงางอน เมียแป๋งกู้นอนตาน ลูกตานเต้า เจ้า ตานแล้วมันนาได้บุญ ตกปางปายลุน ตึงบ่ได้สูญเปล่า พ่องตานของบาง พ่องตานเข้าตานแล้ว เฮาว่าได้บุญ เจ้า เหมือนแม่เพ็ญเนี่ยกับปี้น้องม่วงใหม่นี่เปิ้นก็ตานของกิ๋นเอี้ย ตานแล้วได้บุญนะเหมือนกั๋นนะ ร้อนๆ ไอ้จะถามมาเสียก่อน แล้วบุญมันมีไหน อ๋อ มันจะดำ มันจะก๋าน มันจะลาย บุญมันจะตั๋วใหญ่ บุญมันจะตั๋วน้อย เจ้า มาซอตั้งแต่เจ๊าพ่องมาก่อนมาลุน หาว่ามาเอาบุญมีไหนบ่ฮู้ อ๋อ ตี้ว่าบุญ บุญ บุญนั่นนะเจ้า จีม บุญอย่างใดกั๋นแต๊ ว่าถามหาตั๋วบุญละอ้าย ขอบคุณครับ ก็ยังบ่ทราบ แปลงขาวๆ มาบๆ นั่งนี่ก็บ่หัน ขาวก็บ่ขาว ว่าเปิ้นว่าดำก็บ่ดำ ตั๋วบุญนั่งอยู่บนหาน นับว่าเป๋นบุญก็แล้ววาสนา หน้าบุญของเฮาตี้เกยกึ๊ดเกยสร้าง หน้าบุญเหมือนพะนีตี้มานั่งก๋างหาน ได้มาปะคนฟังจอมตอง ฮะ ปี้ว่าหยังเหรอ มันตึงบ่ฟังเฮาหยังสักอย่างอะ กิ๋นกับกระบองทอดหั้นน่ะ อู้เถิงบุญนะมันตึงมีสะปะ มันบุญตุ๊บุญพระ อันนั้นเป๋นต๋นเมตต๋า อันนี้เปิ้นฮ้องว่าเป๋นบุญวาสนา เหมือนน้อยใจ๋อย่ามาปะนางแว่นแก้ว เหมือนอ้ายจันติ๊บได้น้องไปเป๋นเมีย อ้ายได้กิ๋น อ้ายได้เลีย ก็บุญอ้ายเขาแล้ว โอ้ ได้เลียอะหยัง เลียไอติม น้องจะเอาเบียร์หื้อกิ๋นตวย กะจันติ๊บได้พะนีเป๋นเมีย อ้ายจะเอาตี๋นเขี่ยตี๋ 4 ตี๋ 3 โอ้ เขี่ย ได้บุญได้เมียคนงาม ตี๋ 4 ตี๋ 3 แล้วอ้ายจะจิขี้ข้าง นั่นน่ะ อ้ายจะฮ้องว่าแม่มันเหย ขะใจ๋เวยเวย หื้อสวนหลัวสิ้นขว้าง อ่าน จันติ๊บเอามือตั้งขี้ข้าง ปกขาล่างสร้าง ก็เป๋นงวงเป๋นงา อุ้ย น้องจ๋า จ้าพี่จ๋า พี่นี่ตอนนี้พี่นี่อยากให้น้องตื่นเสียจังเลย อะหยังเจ้า ไฟไหม้ จันติ๊บกับพะนี หน้าบุญเฮามีได้มาส่องตวยกั๋น อันนี้เปิ้นฮ้องว่าบุญกิ๋นบุญตาน มันน้อยใจ๋อย่าปะนางแว่นแก้ว ก่อนได้พะนีไปเป๋นลูกเป๋นเมีย อ้ายได้ยุบ อ้ายได้เปีย เป๋นหน้าบุญอ้ายแล้ว แม่นละเจ้า อันเนี้ยบุญนะอ้ายเน่อ อ๋อ อันนี้เปิ้นฮ้องบุญละเนาะ เปิ้นว่าน้ำบ้านนอกนครมันก็บ่ยังมีอย่างอันฮวนนึ่ง ยังมีอย่างอันฮวนสอง ธรรมดาคือก๋านตานขอร้อง เปิ้นฮ้องเป๋นกำสอนของพระเจ้า ตี้นำมาเปิ้นว่าเตสนา หื้อศรัทธากับคนหนุ่มคนเฒ่า ธรรมดากำสอนของพระเจ้าเปิ้นสอนหื้อเฮา อ่ะ หยัง ก็ยังเจ็ดไปเลย เจ็ดต๋ามซากก็มี บ่าเดี่ยวนี้ยังบ่มีหมายเยียะอย่างอั้นเนาะ อยากเข้า ซอก็ซอกะ อ้ายอย่ามากิ๋นตวยอย่าง อุ้ย เลียลิ้นหลับๆ อย่างนั้นเหลือ ก็ตังลุ่มบ่ก็กิ๋นนะ ก็ตังบนก็ใค่อยากเหมือนกั๋นลูก พระเจ้าก็ใค่อยากลูก ก็ใค่อยากก็กิ๋นลูก แท้หวา ก็เปิ้นถือว่าโรงทานเปิ้นเลี้ยงอะ อ๋อ ก็เปิ้นเอามาหื้อก็กิ๋นเนี่ยก้า เปิ้นว่าอย่างตี้สองฮ้องว่าธรรมดา นั่งก๋างถามเตื้ออ้ายบ่เข้าใจ๋ เตื้อคนน่ะตังอันลุ่มมาเปิ้นมาลักสงสัย ก็คือกำสอนของพระพุทธเจ้า ทำดีย่อมได้รับผลดี ก็เปิ้นว่าทำฮ้ายย่อมได้รับผลฮ้าย โอ้ อ้ายบ่เจื้อ บ่เจื้ออย่าแย่แหมหมอ ธรรมตานก ำสอนพระเจ้า ใผไหนจะไปง่าว หื้อไปฆ่าเหมือนกั๋น กำสอนพระเจ้านั้นให้ได้ฟังตึงวัน ฆ่าเจ้าเอาของมันบ่ดีเป๋นบาป อุ๊ย พระเจ้าสอนฆ่าคนต๋าย อย่างอั้นบ่เป๋นไร ไงว่ามันน่ะตุ๊กข์ยาก พระเจ้าไหนน่ะ ฆ่าคนน่ะจะได้เป๋นบาป ตั๋วยังบ่ผ่อแผ้วพระเยซู อย่า พระเยซูตี้โดนกึงไม้กางเขนนั่นนะ หั้น ศาสนาพุทธ ศาสนาคริสต์ จะได้ว่าผิดนะ สอนหื้อฆ่ากั๋นต๋าย จะได้หันสวรรค์ตี้มันน่ะหมดใส เป๋นจะได้สับสนปนปี้ ธรรมตาน นี่เป๋นกำสอนในพระบวร จะได้เปิ้นสอนแบบนี้ อ๋อ ตี้ว่าฆ่าเจ้าเอาของนี่นะ เออ ก็ฆ่ากั๋นเนี่ย สอนหื้อฆ่ากั๋น มันบ่ดีต๋าย ก็เปิ้นมาปอปอปอ ก็จะไปสอนเลอะ แล้วเปิ้นมาปอปอเต๊อะ อายปี้น้องคนหลาย บ่ใจ้ฆ่าคนตี้ผิดกฎหมาย ครับ คือฆ่ากิเลสตัณหาตั๋วเจ้า ฆ่าเจ้าเอาของ อันนี้เป๋นกำสอน เปิ้นได้เต๊ะเตรียมมาแต่ต้นแต่เก๊า คือแค่กิเลสตัณหาตั๋วเก่าตี้มันสุมเอาตางนา มาสอนนะหื้อเฮาได้ฆ่านะกิเลส เจ้า แล้วกำว่ากิเลสนะมันคืออะหยังอะ หั้น จันติ๊บนะอ้ายบ่เข้าใจ๋ตัน เจ้า อ้ายจะไปฆ่ามันขำจองขำบัน กิเลส กิเลส มันมีตี้ไหน ถ้าหาปะเมื่อใดนะฮะ จะฆ่าเมื่อนั้น โอ้ กิเลสนี่มันมีหลายอย่าง มันเป๋นจะไดกิเลสนี่ ละเนาะ กิเลสตัณหาก็ใค่เอาตี๋นยู้ทรง รักโลภโกรธหลงมันมีอยู่สี่ประก๋าน โอ้ หันเปิ้นเยียะเฮาก็ใค่ทำ หันเปิ้นงามเฮาก็ใค่ยุบเอียะ บางกองเปิ้นว่าหันสาวงาม หน้าอกสวดก็อยู่หั้นจุกปุ๊ก เออ ต๋าหันมืออ้ายก็ใค่ยุบ มืออ้ายก็เปียโนมเอียะ อันเนี้ยกิเลสตัณหาเนี่ย มันก็ไปฆ่ามันหยัง ฮะ นมสวดทำปอกล็อก อย่าไปฆ่ามัน ก็บอกกระต่าย อย่าไปได้กะ โอ้ ก็ถ้าเปิ้นมีผัวแล้วผัวเปิ้นเอาปืนมายิงอย่างเงี้ย ยายอ๋อ โอ้ หลบกลับไปหื้อมันได้ยิงเฮาหยัง สมมุติมันยิงซ้าย หลบขวา สมมุติมันยิงขวา หลบซ้าย สมมุติมันยิงซ้าย ซ้ายขวาขวา โอ้ย ต๋ายเลย โอ้ย อย่างนั้น ก็กิเลสตัณหามันมีในตั๋วเก่า เจ้าจะเอามาเล่าหื้อปี้น้องตังหลาย ฆ่าเจ้าเอาของ บ่ใจ้ว่าไปฆ่าใผ กิเลสตังในตี้นี้ อันนี้แล้วเนาะ เป๋นธรรมตาน พระเทศน์หื้อฟัง มันตึงเป๋นจันนี้ หั้นละเนาะ ก็มนุษย์นะคนเฮามันตึงมีกิเลส เจ้า เพราะมันนะเป๋นเหตุเกิดแก่เจ็บต๋าย แม่น ทำหื้อเดือดร้อนกั๋นนะวุ่นนะละวาย พ่องก็ฆ่ากั๋นต๋าย อย่างกับประเทศนอก อุ๊ย อิสราเอลมันยังฆ่ากั๋น แม่น รถยนต์ยงยานนะโต๊ะบ่มีตี้จอด อ๋อ พอเปิ้นนะฆ่ากั๋นนะไปต๋ายเมืองนอก พ่องก็ไปลักมอบอยู่ตี้ปื้นฮูดิน อ๋อ ตี้ว่าหลุมหลบภัยหั้นนะ ครับ เจ้า ก็มนุษย์นะคนเฮามันเกิดความงาเพศ ก็เพราะมันมีกะกิเลสตัณหา กำว่ากิเลสก็เหมือนอมิตาดา กำว่าตัณหาคือปู่พราหมณ์เฮา เปิ้นเลยยกว่ากิเลสตัณหา องค์พระสัมมาได้สอนตั้งข้อเก่า เจ้า เนี่ย เปิ้นว่าคนใดตัณหานี่ผ่อเอาปู่พราหมณ์ชูชกกั๋นเต๊อะ เฒ่าตัณหา เอี้ย มันมีตัณหากิเลสเกิดเรื่องอาเพศผิด ยัดหลาย เหมือนอิสราเอลกับปาเลสไตน์สู้กั๋นหิมต๋าย ขว้างระเบิด ตุ้ม ตุ้ม ว้า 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 อันหยังบ่ได้ เออ ก็จั้งปี้คิงมอบจะเลยอย่างหั้นน่ะ โอ้ ไอ้นี่นอนว่ะ ตุ้ม คิงนอนนี่หยัง เออ คิงนอนนี่ ตุ้ม เออ คิงนึกว่าเปิ้นขว้างระเบิดก่ะ อ๋อ ไอ้นี่ทหารเก่า ว่าลวยละหมู่พะลุ อันนั้นเปิ้นฆ่ากั๋นเมืองนอกปู๊น อิสราเอลปู๊น โอ้ บ่าเดี่ยวนี้เรื่องใหญ่ละ อิสราเอลก่อน เนี่ยทำไม ประกาศย้ายรถเจ้า เออ นั่นเต๊อะ ประกาศ ประกาศ ฉบับที่ 2 อ่ะ ประกาศที่ 2 รบกวนเจ้าของรถนะครับ โตโยต้าสีดำ เจ้า ป้ายทะเบียนจอจีน จอจาน อู้ กิ๋นน้ำลื่นปะบ่ตัน ป้ายทะเบียนจอจานขอเขี้ยว ขอไข่ จอจานขอไข่ 2536 เจียงใหม่ ย้ายกำนะครับ เจ้าของรถนะครับ ป้ายทะเบียนจอจานขอไข่ 2536 โตโยต้าสีดำเจียงใหม่นะครับ เจ้าของอยู่ตังใดรบกวนขอย้ายสักกำเน้อนะครับ รถตังในออกบ่ได้นะครับ เจ้า อู้ไปแล้วน้องพันนี เจ้า ตะกี้อู้เถิงว่าครูบาเจ้าเฮาเนี่ยเปิ้นกิ๋นเปิ้นตานเนี่ย เปิ้นตานกี่อย่างก่อ โอ้ น้องพันนีว่าก๋านตานตึงหมดเนี่ย เจ้าแยกมาแล้วมีอยู่สี่ประเภท อย่างแรกเปิ้นฮ้องว่าตานอะหยัง อย่างแรกเปิ้นฮ้องว่าอามิสตานเจ้า อามิสตานนี่ตานหยังพ่อง โอ้ ตานข้าวของเครื่องใจ๊ของตี้เป๋นรูปธรรม ยุบได้ก๋ำได้ ข้าวสารแม่นก่อ แม่นเจ้า ขนมปี๊บ แม่นเจ้า โรงทาน แม่นเจ้า ก๋วยเตี๋ยว แม่นเจ้า ข้าวผัด แม่นเจ้า อันนี้คือตานได้หมด ตานได้หมด ตาน สมมุติมีสตางค์ สมมุติร่ำรวยถูกเลขถูกแชร์มาซื้อตี้ดินตาน โอ้ แม่นหมด อามิสตานตานได้เลย ฮับเป๋นเจ้าภาพหลังคากระเบื้องวิหาร ตานเป๋นอามิสตานเจ้า อ๋อ อันนี้คือตี้เฮาตาน ตี้เฮามานี่ เปิ้นมาเลี้ยงโรงทานนี่คือตานเนี่ย อามิสตานหมด แม่นละเจ้า ตานละได้หยัง โอ้ ตานละได้หยังน้อย จันติ๊บเหย เปิ้นฮ้องว่าได้ความสบายอกสบายใจ๋ โอ้ อ้ายบ่เจื้อ อ้ายบ่เจื้อ อ่ะ บ่เจื้อ ตานแล้วสบายใจ๋นี่บ่เจื้อ มันเป๋นอย่างใดเจ้า บ้านผมให้แม่ เป๋นใยอะ ปดโต้ ตานนะกา ก็บ่าเดี่ยวเนี่ยเป๋นซึมเศร้าบ่หาย เดี๋ยวฮอดบ่าเดี่ยวอะ โอ้ ปกติตานแล้วเปิ้นม่วนใจ๋กับบ่าต๋าย แล้วจะได้ว่าเป๋นซึมเศร้า ก็ไปม่วนใจ๋อีหยัง มันมีบ้านผมมาคน เจ้า ปดโต้ มันไปเยียะเวียกเยียะก๋านมาเนาะ เจ้า อู้เถิงว่าก๋านบ้านก๋านจองนี่นะ บ่ได้ไปจ้วยเปิ้นดีอีเต๊อะ อ๋อ มากองเปิ้นพระซุมกับวัดจะแป๋ง เจ้า จะแป๋งซุ้มประตู๋ อ๋อ ซุ้มประตู๋เนาะ ปดโต้ พอเข้าห้องประชุมกั๋นหมดอะ เจ้า ป้อหลวงประกาศเสียงต๋ามเสา สาย มันตึงออกต๋ามเสาหั้นนะ เออ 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 เอาเน่อ ป้อแม่ปี้น้องศรัทธาบ้านเฮา วันนี้เวลา 7 โมงตรง กิ๋นข้าวแลงแล้วปะกั๋นหอประชุมบ้านป้อหลวงเน่อ ป้อหลวงได้รับข่าวแจ้งมา โอ้ โอ้ อันนี้ ไอ้แม่ลูกหีเปี๊ยะนู่นน่ะ แม่เว้ย เออ ใช่ ใช่ แม่ลูกปากเปย โอ้ ปากเปี๊ยะ อุ้ย อันนี้ใผ อันนี้น้องแอนนู่นน่ะ อันนี้น้องแอนอรดีอะเนี่ย อันนี้ออนอรดี แอนแล วันนี้เปิ้นมาเลี้ยงเนี่ยโมเน่อ เปิ้นมาเลี้ยงโรงทาน เออ เลี้ยงมาบอกแม่ไปเอาของมันเน่อ อ้อ วันนี้น้องแอน หรือว่าน้องผ่องพรรณ เจ้า อันนี้ก็เลือดเนื้อเจื้อไขปี้น้องลูกหลานแม่สอยเหมือนกั๋นเน่อ เจ้า แม่นละเจ้า บ้านเก่าบ้านเดิมของครูบาเจ้าเฮาก็อยู่ วันนี้เปิ้นมาเลี้ยงโรงทานนะครับ แม่นเฮาก็หมู่เดียวกั๋น ไว้หื้อจ้างซอบ้างเด้อ เอ๊ะ พันนีนี่มันดึงนักหนานักแก่นะแต๊ เอ๊ะ ก็ถ้าเฮาบ่สร้างอี้มันบ่เลี้ยงหมด เฮาบ่ได้กิ๋นว่ะ ก็หื้อเปิ้นกิ๋นเปิ้นตานเนี่ยก่อน ก็ไปอย่าปั๋นปอนอยู่ลู่ แล้วปั๋นปอนแล้วลู่ ปั๋นปอนแล้วก็เอามาเลย พร้อมกับทีมงานเปื้อนฝูงนะครับ เจ้า สายญาติธรรม แม่นละ ครับ เจ้า อู้ บ่าแล้วปี้น้อง เจ้า เนี่ย ตั๋วว่าตานแล้วสบายใจ๋ก็คนบ้านอ้ายฮะ เออ มันเป๋นอย่างใดอ่ะ บ่ากองเข้าตี้ประชุมแล้วป้อหลวงเปิ้นว่า เอ้า ปี้น้องบ้านเฮาเน่อ วันนี้วัดเฮาเปิ้นจะกิ๋นจะตาน จ้วยกั๋นเปิ้นจะแป๋งซุ้มประตู๋ เจ้า บ่าเดี่ยวนี้จะขอปี้น้องบ้านเฮาจ้วยกั๋นเป๋นเจ้าภาพเน่อ หลังคาวิหารกา เจ้าฟ้าปานลมกา ใผจะฮอมปูนฮอมทรายก็มาจดเส้นตี้ป้อหลวงได้เน่อ โอ้ เข้าท่าดี โป๊ดโธ่ อ้ายนะ คนบ้านอ้ายอะ ตบอกใส่ป้อหลวงอะ ฮะ ป้อหลวง เมาเหล้าเหียน้อย เหล้ากี่ข้าวแลงแล้วนะ เมาแล้วลูก เมาแล้วลูกเนาะ ป้อหลวงครับ สำหรับผมนี่นะ ใผบ่ต้องมาเล่าตวยก้นมาลุนเน่อ เออ ว่าผมบ่มาจ้วยงานวัดงานบ้าน ผมจะเป๋นเจ้าภาพ โอ้ย ผมฮับเสาสองต้น เอ้ย ฟังเปิ้นก่อน เต้าใดบ่ฮู้ถามเปิ้นเหียก่อน โอ้โธ่ มันใจ๋มันเถิงลูก ฮะ โป๊ดโธ่ บ่ากองยกมือเสาสองต้น ป๊อดโธ่ ป้อหลวง จดจื้อเรียบร้อย ตึงตี้ประชุมมันลุกตบมือเป๋นหมู่ ป๊อดโธ่ ตบมือกั๋นเสา ก็ตั้งแต่มันไปประชุมวันนั้นน่ะ ตึงวันนี่นะ มันเป๋นบ่จื้นตะฮอดบ่าเดี่ยวนะ เนี่ยหยังอ่ะอ้าย อันตี้มันจะฮับเสานั่นนะ เออ เอาแล้วละบ่าจ้ำปี้ โอ้ บ่ฟังแล้วจ้ะนะ ฮับเสาอะ ฮับเสาก็ตึงฮับเสาแล้วกะ ฮับเสาแล้วมันก้าเต้าใดล้ำเหลือ ก้าแล้วมันฮู้บ่า เฝ้าปี้บ่า โอ้ ฮับเสานะมันบ่ฮู้เรื่อง เจ้า ตี้อันตี้มันยกนะมันเข้าใจ๋ มันอย่างฮับเสาปวน หั้น เออ แล้วก็เสาตี้ป้อหลวงจดเส้นหื้อมันนะ เป๋นเสาไม้สักสองต้น ต้น 40,000 ฮ่า โป๊ดโธ่ บ่าเดี่ยว 80,000 มันไปกู้สตางค์ ธ.ก.ส. มาใช้เนี่ย ก็ย้อนบุญเนี่ย อันเนี้ย อี่แม่เหย เปิ้นตึงว่า กำบ่าเก่าเปิ้นว่า กิ๋นหื้อปอต๊อง ย่องหื้อปอตั๋ว เฮาจะกิ๋นจะตานน่ะ เฮาบ่หื้อมันเดือดร้อนตั๋วเก่า บ่ใจ้ว่าทำบุญเอาหน้าอย่างขี้เหล้าบ้านอ้าย แหม ก็ทำบุญแล้วมันได้อะหยังไง แต่ว่าได้ความสบายใจ๋ ไปสบายใจ๋ อย่าไปได้ฮับจ้างแวบแวบแวบฮะ โอ้ อันนี้มันทำบุญเกินตั๋ว แล้วว่าแต่ว่าดีขี้เหล้าคนนั้นเป๋นใผ ฮะ ตึงว่าแล้ว ถ้าอย่างมันนั่นนี่ขี้เต๋มเตียว เข้าใจ๋อ้าย เออ ตึงว่าแล้ว ซอตึงว่านี่ใช้หนี้เสา 80,000 นั่นเนาะ ไปว่าอ่อนอายเปิ้น เออ สาธุป้อ ป้อผ้าขาว โอ้ ต๋อนตี้เปิ้นอันปกเสาเอกน้ำม่วนกับเปิ้นเจิญเฮาลูก เออ กำไปขันดอกพุ้นโล อะโล อยู่ข้างตุ๊เจ้าผู้ประกางสัพพะโทนให้เรียบร้อย อ้ายนี่นะ อยู่ในแบบสัพพะโทน โอ้ บัดเดี๋ยวนี้ชาวแวบแวบแวบนี่ต๋ากูปะเปื่อยนี่ ซอต่อไปป้อผ้าขาวป้อ ซอป้อ เอาจ๋นปากหวากหั้นป้อ เสา 80,000 บ่ได้ป้อ ก็จะเสี้ยงแล้วลูก บ่ได้ก็ใช้ไปจัดหนักแล้วลูก เหลือหำเต้าใดอ้าย โอ้ อันเหลือนี่บอกว่าใช้เต้าใด แต่ใช้ได้ 800 อยู่บ่ได้นะ เออ เอ็นดูอี่แม่เอ้ย มันว่าก๋านน่ะทำบุญบ่ใจ้ก๋านเอาหน้า มันปู่ลุงแม่ป้ามันสุดแล้วแต่ใจ๋ มีนักมีน้อยเฮาก็ตานกั๋นไป บ่ใจ้มีใผไหนเปิ้นเอามีดมาจี้ หื้อมึงหอมล้าน หื้อมึงหอมแสน เหมือนจ้างซอแม่แตงนะ ไอ้จะอู้ตี้ตี้ ตุ๊เจ้าบ้านเมืองอย่าเปียมีดไปจี้ แม่ก้าในกาดเฮเปิ้นหอมต๋า ไปใจ้ยาย ตุ๊เจ้าบ้านพันนีเอามีดไปจี้คน เออ อันนั้นเปิ้นฮักษา เปิ้นแหกมีด ตุ๊เจ้าบ้านพันนีเอามีดจี้คอ ว่าอย่ารีรอเอาเงินมาหลายๆ ใจ้ ตุ๊เจ้าบ้านเมืองบ่เหมือนฟืนนะ เหมือนไฟไปเยียะหยังอะหยังได้มาสับสนปนปี้ เปิ้นบ่กิ๋นบ่ตานกับมันสักบาท เอามีดจี้ในกาดมันยังเยียะแบบนี้ ใจ้ใดตุ๊เจ้าพญางูสวัสดิ์พญา อ๋อ โฮงยาบ้านเมืองมันบ่เจริญกะ พระตุ๊เจ้ายางูสวัสดิ์น่ะ ก็เปิ้นว่าปอ ปอ ปอ ก็จะไปซอเลอะเทอะ เปิ้นว่าปอ ปอเตอะ กลัวคนฟังจะเล่าขวัญ อายหื้อกับปี้น้องคนฟังละไปว่าตุ๊เจ้าจี้แม่กาด อย่างอั้นแต๊มันนะตึงบ่มีกะอี่น้องพันนีเจ้าใหม่จะประกาศ ตุ๊เจ้าปากั๋นนะอุ้มบาตรแล้วเปิ้นยังไปบอกบุญ เปิ้นไปขอศรัทธาหอม แล้วตี้เอามีด เจ้าฟ้า ตี้เอามีดจี้คอจี้หน้าผากเขาเหรอ เออ เปิ้นปัดปอนมายันนั่นน่ะ เสกคาถา โอ้ เสกคาถา อะไรอะไรอะไร ศรัทธาจกตังแล้วก็เอาจอมบาตร น้องแอน แอนซาลาเปา ตุ๊เจ้ายังประกาศ เอาปอนมาปัน หื้อได้ น้องแอน อยู่ น้องแอน ดีกิ๋นลำ เอาไหมไงพองเด้อ แล้วเอามีดจี้หน้าผากตี้หั้น สปีติโย วิวาจัต สปีติโย ปิ่นโตกะละมังตังนี้ต่อไป เหงอคอยใหญ่ใหญ่ อุ้ย ยังว่านะ เอ้ย พันนีเนี่ยมันอย่ามาลุติ๊กๆ เนี่ย ฮะ ก็ไปว่าลุอย่างใหญ่ หมอเปิ้นปันปอนนะ ยังบ่ฟังดีๆ อะ ก็ปันปอนยังบ่ปันดีๆ อะ โอ้ สปีติโย ปิ่นโตกะละมัง ตั้งนี้ต่อไปขอหื้อใหญ่ใหญ่ยาวยาว เอาอย่างใหญ่ อายุมั่นยืนยาว อันตี้ใหญ่นะใจ๋ใหญ่ตั๋วใหญ่ อ๋อ อันนี้กำปอน กิ๋นข้าวลำน้ำลง โอ้ หายห่วงก้า ปะโธ่ โอ้ เปิ้นนึกว่ากำปอนเนี่ยนะ เป๋นกำบาลีนี่นะ โธ่ๆๆ มัน เจ้า ปิดเหลืออะหยังก่อนเน่อ ก็นั่นน่ะก้า โอ้ ว่าแต่วันนี้ไอ้แม่จะเมือกั๋นล่ะ โอ้ อย่างตี้ข้าวสารแล้วจะลวดเมือกั๋นแล้วก้าเจ้า อ่ะ อันขนมนะ ขอปู๋จาสักปิ๊บบ่ได้ว่า โอ้ ฟังซอก่อนก็ได้นะเจ้า เออ ขนมปิ๊บนะ เอาเตชูจ้างซอก่อนก็ได้นะเจ้า โอ้ ไปเยียะอัน ไปเอาเมือบ้านก่อน อ๋อ ไปเอาเมือบ้านก่อนเนาะ เป๋นเปิ้นฮ้องว่าวันนี้ อันนี้เปิ้นฮ้องว่าก๋านตานของครูบาเฮานี่ตาน เจ้า ตานข้าวตานของขนมของกิ๋นเครื่องใจ๊ของอุปโภคบริโภคด้วยเนาะ เจ้า ก็แล้วบ่าเดี่ยวนี่นะ เหลือหลายข้ออยู่นะ ตานข้อสองนี่ตานธรรมตานนี่เนาะ ธรรมตานตี้เฮาว่าอยู่แนบๆ บ่าเดี่ยว ตี้ว่าเป๋นกำสอน เจ้า กำสอนตี้องค์พระสัมมาสัมพุทธเจ้านี่เปิ้นสอน เจ้า สอนหื้อมนุษย์คนเฮานี่เดินทางสายก๋างและทำความดี แม่นละเจ้า กิ๋นก็หื้อกิ๋น ตานก็หื้อตาน กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น ตานเหมือนเปิ้น อย่าไปตานเหมือนเปิ้น แม่นละเจ้า อ๋อ ครับ อย่างกับว่าเฮาจะกิ๋นจะตานนี่ ใผบ่ต้องบังคับใผ เปิ้นบ่ใจ้ว่า เออ มานี่แล้วต้องตานตะอี้เน่อ ต้องฮอมตะอี้เน่อ เปิ้นบ่ว่าเนาะ โอ้ บ่ว่า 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 แล้วแต่จิตใผใจ๋มัน ครับ เจ้า ใผใค่กิ๋นก็กิ๋น ใผใค่ตานก็ตาน เปิ้นบ่ว่าหื้อก๋านดีแม่เหย ครับ เปิ้นว่าอยู่ตี้จิตเจตนา แม่นละเจ้า เฮาตั้งใจ๋จะได้ จะกิ๋นจะตาน มันก็ได้เหมือนกั๋นหมด แม่นละ คะแนนเฮาออกบ้านมาตวยเอากระเป๋าแกนใหญ่ๆ มา โอ้ เนาะ อย่างอั้น โอ้ ขอบุญเมือ อ๋อ เอาบุญเนี่ยใส่กระเป๋าเมือ เออ เอาบุญใส่กระเป๋าเมือ ไอ้ว่าบ่ใจ้มา แย่หมอ โฮงทานร้อนๆ น่ะ เอาไปเผื่อไอ้น้อยตี้บ้านหลานอู้ อ๋อ แล้วบ่าเดี่ยวนี้ตานข้อสามนี่ตานอะหยัง โอ้ ข้อสามเปิ้นฮ้องว่าวิทยาทาน คือก๋านตานความฮู้ เดี๋ยวจะเล่าหื้อฟังกำ วิทย์ไหน วิทย์รถตู้ นักอะ เออ เมาไหม เมาหรือไม่เมา เอาจ้างปี้เป่า ไม่เมา แหละนอ กำว่าวิทยาทานก็คือตานความฮู้ เหมือนครูผู้ฮู้สอนหื้อมีผญา ได้สอนหนังสือ ได้สอนหนังหา มีวิชาปัญญา และหื้อมีความสามารถ สอนหื้อได้ขีดได้เขียน ไปโรงเรียนก็ได้เขียนได้วาด หื้อละอ่อนมีความสามารถ จ๋นได้รับประกาศปริญญา เหมือนกับอดีตครูบาต้านเจ้าหลายต๋นหลายรูป อันนี้เปิ้นฮ้องว่าได้เยียะได้สืบหื้อลูกหื้อหลาน เจ้า ลูกศิษย์ลูกหาได้หันฮอยก๋านกิ๋นก๋านตานว่าเปิ้นเยียะจะใด แม่นละเจ้า ไปผ่อครัวตานหลวงนะเต๊อะ บ่าฮ้ายบ่ดีเซาะไหนบ่ปะละน้องพานี กำมันว่าครูคนแรกก็ตึงดีแต๊ๆ เหมือนป้อกับแม่ปิดต๋ามารดา สอนหื้อเฮาอู้ สอนหื้อเฮาจ๋า สอนหื้อลูกเหียตึงบ้านได้ดีมียศ อนาคตล่ำลือมันก็เปื้อสองมือป้อแม่ทั้งนั้น จีบ หันละน้อง เหมือนกับอดีตนะต้านเจ้างามวาด เป๋นตี้ไหว้ตี้กราบครูบาเจ้าว่าคำกอง วัดวาอันใดก็เรืองรอง เปิ้นน่ะได้มองก็ได้สร้างได้ก่อ เจ้า เปิ้นน่ะได้ทำเป๋นวิทยาตาน ลูกศิษย์นะลูกหาได้ต๋ามรอยหลวงพ่อ เจ้า ครูบาเจ้าได้แป๋งได้ก่อเดินต่อหื้อครูบา เจ้า อันเนี้ยเนาะ ลูกศิษย์ได้ดีเพราะมีครู อันใดนะบ่ถูกนะก็สอนจ๋นถูก ป้อฮักเหมือนลูกนะ ป้อฮักเหมือนหลาน ซ้ำเป๋นนะตั๋วอย่างวิทยาตาน นำมากิ๋นมาตานในอารามขวงแก้ว ภายในก็ตึงว่าดี เพราะบุญบารมีต้านครูบานี่แหละ แม่นละเจ้า ปี้น้องจ้างฟ้อนบ้านดงจะเมือละก้า โชคดีนะครับ หลานเอาไว้ในกระดูก เปิ้นบ่ฮักลูกเอาไว้ในหัวใจ๋ ถึงจะได้มรณะจากไป แต่ว่าจิตใจ๋ของต้านตั้งมั่น เปิ้นยังก็ได้สร้างแนวตางหื้อลูกหื้อหลานก็ได้เตียวได้ย่าง จิตใจ๋ครูบาตั้งมั่นยังได้เจริญรอยต๋าม แม่สวัสดีครับ สวัสดีเจ้า กำว่าวิทยาทานก็คือตานความฮู้ เหมือนครูผู้ฮู้สอนหื้อเฮาได้จ๋ำ ครูบายาวิชัยยังได้จดได้ทำได้จื้อได้จ๋ำตี้เปิ้นสอนเอาหื้อ อันนี้คือวิทยาทานตี้ครูบาอาจ๋ารย์ต๋ายเหลือฝากไว้ โอ้ จ้างฟ้อนจะเมือละก้าครับ โชคดีเน่อ เจ้า สวัสดีเจ้า สำหรับมาจ้างฟ้อนเปิ้นก็งามขนาด บ้านดงอาหาดนาคเปิ้นก็มากั๋นหลาย สีจมอ่อนซ้ำใสสบาย ยังมางามวิไลแต่งตั๋วแบบบ่าเก่า มาฟ้อนเป๋นพุทธปู๋จา ลูกศิษย์นะลูกหายาวิชัยเจ้า จ้างฟ้อนเปิ้นมาเมื่อตะเจ๊า จะปิ๊กแล้วเล่าบ้านดงจอมต๊อง เจ้า โชคดีนะเจ้าเนาะ สำหรับมาจ้างฟ้อนหน้าบ้านดงอาหาดนาค เปิ้นตึงนำนักขนาด ตึงก้องตึงก๋อง เปิ้นนั่งเตียวต๋ามคันลอง จ้างฟ้อนเปิ้นตึงงามอย่างอี้ เปิ้นซ้ำมาแต่งชุดไทย ซ้ำมาห่มสบายสวยวิไลแบบนี้ เจ้า จีมละเนาะ ก็ขอบคุณจ้างฟ้อนแม่บ้านดง อันนาคยังมาสวยขนาด เปิ้นมาฟ้อนตวยกั๋น ได้มาฟ้อนเป๋นถวายตาน มีก๋านมีงานวัดห้วยม่วงใหม่ ขอบคุณละศรัทธาจอมต้อง เจ้าบ้านเจ้าจอง ตึงบ้านเหนือบ้านใต้ สิบนิ้วจ้างซอจะขอยกมือไหว้อนุโมทนาก๋านตาน จ๋ำ เปิ้นตึงฮ้องว่ากะอภัยทาน จะอู้หื้อฟังต๋ามความถูกต้อง บอกหื้อกับปี้น้องตังหลาย มิตรรักสหายตึงญิงจายปี้น้อง จีบ หันละน้อง อภัยตานนี่ตานข้อสุดท้ายแล้วไง จั่งไหว้เข้ามาหาคำถาม ก็บ่าเดี่ยวปี้น้องมาตาน โรงทานเปิ้นก็เปิดแล้วเจ้า เจ้า ในนะมาจ้างสองพ่องพันนะ เปิ้นเลี้ยงอะหยังยกมาจากเจ้า จ้างซอจะได้ปกได้เป่าเปิ้นโอ้ โอ้ บ่เหลือสักอันเนาะ แล้วอันไหนของเองเขา สำหรับโรงทาน น้องแอนเปิ้นเอาใจ๋แฟน แฟนนะลูกหลานนะแม่ซอย วันนี้เปิ้นยังมาหอมปอย ได้มาก้อยหันปี้น้องจาวบ้าน วันนี้เลี้ยงขนมปังกู้เหลียวไปแถมกำ ตังปุ้งเป่งลึง ว้าย ขอบคุณเจ้า ขอบคุณครับ และ ขอบคุณครับ เจ๊ผ่องพันธุ์เลี้ยงโดนัทมีรู อ่ะ เพลงก่อนเนี่ย แต่ว่า ขอบคุณครับ ฮู้ตั๋วอยู่ตังไหนแหละ ขอบคุณนักๆ หลายๆ เปิ้นเอาโดนัทขนมปังมาเลี้ยง แม่เลี้ยงผ่องพันธุ์ละเปิ้นมาเลี้ยงโรงทาน เป๋นเงินเป๋นคำมาเปิ้นบ่ใจ้กั๋วเสี้ยง จะขอขอบคุณโรงทานแม่เลี้ยง ขอหื้อเฮ่งๆ ปังๆ เอา แบ่งกั๋นเหรอ แต่มันมีอย่าดี แม่อย่าดีมีฉันจะแบนปุระนา โอ้ย ถามแม่พันนี่มาเอี่ยวหาพ่องนี่หรอ โอ้ บ่ไปเตื้อแม่ ก็ขอบคุณนะแต๊ๆ กับเจ้าภาพโรงทาน นมหวานๆ กับเปิ้นเอามาปัน จะขอขอบคุณทุกๆ โรงทาน ยกมาบริการ เปิ้นปันเงินหื้อ กิ๋นกั๋นนะเปิ้นว่าต๋ามสบาย ต๋ามอัธยาศัย บ่ต้องจกตังค์ซื้อ โอ้ ตะกี้จ้างซอปันปอนเนี่ย บ่หื้อแม่เจ็บหัวเข่าฮะ ดูบ่ได้ฟ้อนละฮะ ลูกฟ้อนแล้ว สำหรับมาคุณแม่ก็มาฟ้อนตังหน้างาม แต่งงามว่าหน้าห้องเจิงสาวใหม่ เปิ้นฟ้อนปอเป๋นเส้นเป๋นสาย อี่แม่มาฟ้อนอันนี้เป๋นเจิงบ่เก่าว่า เจ้า แม่นี่ฮ้องว่าแม่บังวัน อันโล แม่นี่ฮ้องว่าเกี้ยวเก่า เจ้า อย่างอี้ฮ้องว่ากวางเหลียวเล่า มาผ่อแม่เจ้าเปิ้นยังมาฟ้อนงาม เนี่ย คนสุขภาพดีเนาะแม่เนาะ จิตใจ๋เบิกบาน ก๋านฟ้อนเปิ้นว่าก๋านรำ บ้านเฮาว่าใผบ่ว่าหื้อกั๋น มีกิ๋นนะก็กิ๋นนะ มีตานนะก็ตานนะ จะฟ้อนจะรำมันก็ตึงได้ จ้างฟ้อนก็มานักมาหลาย ตึงญิงตึงจาย กำข้าวตอกดอกไม้ เจ้า เปิ้นมีแผฟ้อนเตวดาปู้นเน่อ ละน้อง ฟ้อนเตวดา ปุ๋ยข้าวตอกดอกไม้ ขอยกมือไหว้ ขอไปมือสา จับบางห้องเปิ้นเตียวออกมา ตังในตานบ่าฟักแก้ว มีตึงขนมปิ๊บ ก็มีตึงข้าวสาร ได้กิ๋นได้ตาน ม่วนงันยิ่งแล้ว เปิ้นมีโรงทาน ตานบ่าฟักแก้ว เปิ้นเอามาแจกคนฟ้อน อ้าว ขนมปิ๊บเสี้ยงแล้ว บ่าฟักแก้วออกลง ย่าโมออกศึก ใจ๋ใหญ่ ไอ้นี่ยังว่าไปเลย เตรียมกะฮบชุดใหม่ก่ะ ฟักแก้วนี่เขาบ่ใค่ติ้วเว้ย ขอบคุณกับปี้น้องจาวบ้าน เฮามาเลี้ยงโรงทาน ตึงของคาวของหวาน บ่าฟักเปิ้นยังเอามาตาน เจ้าภาพเลี้ยงบ่าฟักแก้ว ขอบคุณนะนักๆ หลายๆ ตึงญิงตึงจาย ว่าม่วนใจ๋ยิ่งแล้ว ศรัทธามาร่วมกิ๋นตาน เพราะว่าเป๋นงานสำคัญเจ๋ง อี่แม่ฟ้อนกับน้องบ่ ปี้น้องจอมต้องแม่ซอยหลายบ้าน แถวหนองงามจ๊างเปิ้นก็มากั๋นหลาย มาแถวบ้านดงหาดนาค เจ้าภาพมีนี่มากมาย หวานเจ้าแม่หวานนะ พ่องก็ได้ข้าวสารนี่ นมปิ๊บนมกล่อง เอ๊ะ ปี้ขอจิมขนมปิ๊บหน่อยได้ก่อ ไปจิมเขาไปเลย ด่าเพื่อเปิ้นจะหื้อ ขอบคุณนะปี้น้องบ้านลุ่มบ้านบนนะ ตึงบ่ได้กังวลนะ กิ๋นหวานนะตานตอม พร้อมใจ๋กั๋น ศรัทธาปี้น้อง วันนี้จ้วยกั๋นแหนกั๋นแห่ กั๋นตานเลี้ยงสะปะจิ๊นปังอาหาร ขอบคุณโรงทานน้ำหม้อเก่าเจ้าภาพ ทำบุญย่อมได้รับผลบุญ มันตึงบ่หายสูญเหมือนเอาตูมขว้างนา บางพ่องบ่ก็จะปิ๊กเดินทางปลอดภัยนะแม่เน้อ มีโจคมีชัยนะครับ ปี้น้องเต้นดอกไม้ ปี้น้องน้องอาบยา น้อง เฮ้ย อย่าจดเถอะ ป่าสบายกับเปิ้นบ่มาจักหลาย เอาเบอร์มา ขอขอบคุณนะบ้าน เอาเบอร์มาให้เปิ้น ดงหาดนา ก็อย่าหาซอก วังน้ำหยาดตึงบ้านนอกบ้านนา บุญ เจ้าแม่บุญ ศรัทธาทุกคนตึงบ้านบนบ้านลุ่ม เอากระดาษมาจะจดเถอะเว้ย คณะศรัทธาห้วยโจ้ก็มา ประกาศไม่ถูก โพธิ์แผว ต้องหมากหนุ่ม มาตึงบ้านบน มาตึงบ้านลุ่ม ปี้น้อง โอ้ ขอบคุณครับ ปี้น้อง อันนี้จังใดลูก หยาด อันนี้โรงทานหลา นักแกมาตึงห้วยอีลิง มาตึงห้วยอีแต้ม่วนใจ๋ นักแกแผวปี้น้องบ้านลุ่ม มีตึงนมปาด มีตึงนมปัง ขอบคุณนางโรงทานขนมขวัญฟัง ขอบคุณเจ้า ขนมมันจะเอาใส่ถงข้า จะปิ๊กเอาไปกิ๋นเหมือนกั๋น เจ้า บ้านไงมันตุ๊กมันยาก ข้าวตากจี่ได้ 3 วัน โอ้ย กำเจ้าแม่กำวันนี้หมานโรงทานมาซอห้วยม่วงใหม่ โอ้ สวัสดีครับ ยินดียินจมนำๆ ค่ะ ยินดียินจมก็ยังนักหนา เฮาจะยกมือไหว้ ขอบคุณนะปี้น้องไตใหญ่ ขอบคุณนะปี้หอม อ้ายขอใหม่สูงค่า เจ้า แหมกำยินดียินจมมาเจ๊หอมมาคนงาม ซ้ำเอางานรางวัลนำมาปั๋นมายื่น ใหม่สูงค่าขอยินดียินจม เพราะเปิ้นเอาขวัญหงส์ปั๋นมารอบนี้ พ่องก็อยู่ดอยเต่า พ่องก็อยู่เมืองลี้ ปี้น้องแม่แจ่มจะเมือแล้วก็หา โพธิ์แผวกับปี้น้องกองแขก เปิ้นมานางแวดจ้วยกั๋นตกแต่งดาไหน เจ้าแม่ในไผจะปิ๊กไปโดยสวัสดิภาพ เดินทางปลอดภัยนะเจ้าเน้อ บดบดมืดมืดละเน้อ กั๋นว่าต้านอยู่ขอหื้อมีใจ๋ ใค่ปิ๊กไปหื้อมีโจคมีลาภ โจคดีและมีสุขภาพ ขอหื้อแข็งแรงตลอดตลอด นารีใผมาฟังซอจันทร์ติ๊บพานี ขอหื้อโจคดีเงินเหลือใจ๊เหลือจ่าย หลับได้ยังเงินหมื่นนะ ตื่นได้ยังเงินแสน แหงนได้เงินซาว หาวได้เงินล้าน อันนี้แม่หยังเจ้า โอ้ ขอบคุณแม่โส โอ้ อันนี้ปี้น้องตังใดครับ ขอบคุณนางรางวัลนะกู้ครั้ง ปี้น้องห้วยบ่าขวดมาปั๋นนะ บ่าไก๋กั๋นนะบ้านน้อง กะติงคนละน้ำใจ๋จริง เปิ้นมามอบรางวัล กำเจ้าแม่กำแม่โสเอามาปั๋นนะ ขอบคุณมากมาก ขอบคุณเจ้า โจคดีเน้อปี้น้องห้วยบ่าขวดเจ้า ตึงบ่าว่างสบปะแม่กับแม่ซอย มีปอยนะมาเป๋นเจ้าภาพ วันนี้นี่กิ๋นตานตึงบ่าหื้อได้ขาด จิตใจ๋สะอาดนะ หื้อมีใจ๋มีโจค แหมกำ ขอบคุณนะเจ้าภาพโรงทาน แถวน้องของพัน เอามาเลี้ยงเสร็จหมดลึงแล้วเน้อ ขอบคุณเจ้าภาพโรงทาน แม่เลี้ยงผ่องพัน เอาขนมมาเลี้ยง วันเกิดไอ้จันทร์ติ๊บขอเอาไปเลี้ยงอีพ่องเน้อ ก็เปิ้นมากิ๋นบ่าซ้ำมายามตึง บ่าเสี้ยงโรงทาน แม่เลี้ยงเอามาบริการ กึ๊ดสิ่งใดละสมดังใจ๋นึก ขอหื้อมีความสุขทุกคืนทุกวันนาน เจ้าแม่นาน ลวดขอบคุณโรงทานก๋วยเตี๋ยวตะลิง แม่ไปฟั่งปิ๊กตะเน้อ โรงทานข้าวยังมีอยู่นะครับ เจ้า เดี๋ยวเปิ้นจะแจกข้าวเปลือกเน้อ โอ้ แต่ว่า แต่เอาไปสีคนเดียว ขอบคุณนะโรงทานกับพญาวิชัยเลี้ยงไว้ตังใน มีแผวบ่าฟักแก้ว ครับ จิตใจ๋ดียิ่งแล้ว หอมสดสดคือโรงทานไก่ทอด มาแล้ว ได้อร่อยครับเนี่ย นารีขอบคุณนะน้องบอลนะ ขอบพระคุณนะแม่ศรี ยังมาใจ๋ดีโรงทานไก่ทอด โรงทานปี้แม่มาปัน โอ้โห มันหอมตึงดังไก่ทอดเหมาะลำ ขอบพระคุณเจ้า โอ้ บ่าจะได้กะไก่นะ จันติ๊บเด้อ ฮะ ไปก็จะได้ ก๋วยเตี๋ยวตะหลิ่งเจ้าภาพใจ๋กว้าง ขอบคุณเจ้า ปี้แม่มเนาะ เอารางวัลก็มายื่นมาปันนา เจ้าของก๋วยเตี๋ยวตะหลิ่งอะ โอ้โห น้ำใจ๋จริงอะยังมามอบรางวัล อ้าว กำเจ้าแม่กำมันยังหอมตึงดัง อ้าว สำหรับไก่ทอด อ้าว เอารางวัลก่อนจักปีเจ้า โอ้ ต่อยอะติดต่อติดต่อติดตะละละละติดตะติดตะติดตะละละละติดตะติดตะติดตะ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 ละติดตะติดตะติด โอ้โห ขอบคุณเจ้า อันนี้จื้อว่าจะใดเจ้า ขอบคุณครับ จื้อว่าจะใดเจ้า ขออย่างเจ้าปี้ น้อง ชวะ โด่ง ปี้มด ขอบคุณน้องโด่งตวยนะเจ้าเน้อ ผู้พิการทางสายต๋านะเจ้า มอบรางวัลหื้อศิลปินจ้างซอ ขอบคุณครับ ขอบคุณปี้แหม่มตวยนะ ขอบคุณแม่ศรีนะครับ เจ้า ขอบคุณน้องบอลตวย เจ้า หลายท่านหลายคนนะครับ วันนี้แบบปี้น้อง โอ้ จอมตองร้อนๆ นะครับ วันนี้มากิ๋นมาตาน เจ้า ตานแล้วยังบ่ปอนะครับ มาไห้มาฮอมกั๋นแถม เจ้า อันนี้เปิ้นฮ้องว่านักศีลนักบุญนี่เป๋นสายญาติธรรม จะกิ๋นจะตานตี้ไหนเปิ้นไปเติงกั๋นหมด โอ้ ล่าสุดอาจ๋ารย์ติ๊บ โรงทานชิ้นตี๋นจกแม่แจ่ม โอ้ บ่ใจ้ยาย ฮะ อันนั้นเปิ้นขาย โอ้ ต๋ายละ เกือบไป ก็เสียเปิ้นลุ่มไปนะ มึงได้ซ่อมมาเปิ้นนะมึงเอ้ย ว้าย บ่ใจ้นะ เปิ้นมาขายก่าเจ้า โอ้ ใผใค่ได้ชิ้นงามๆ มาข้างเวทีเน้อ ของแท้ของจริง อันนี้ต่อนะครับ อันนี้ของแม่แจ่มของจริงนะครับ เจ้า ราคาถูกๆ นะครับ เจ้า เป๋นงานฝีมือ ผืนในบ่แปงครับ เต้าใดเจ้าอ้าย 3,500 ว้าย 3,500 เออ 3,500 นี่ยังเหมาะแล้วเหรอ อ๋อ เออ แบบราคากั๋นเองก็มี เจ้า โอ้ นี่น้องโด่ง น้องโด่ง โอ้ ขอบคุณครับ ขอบคุณอ้ายบ่าวเน้อ ครับ ขอบคุณนักๆ ครับ เจ้า ขอบคุณ มาฮอมกิ๋นฮอมตานเน้อ โจคดีมีใจ๋นะครับ เจ้า สาธุ สาธุเจ้า อันเนี้ยก๋านกิ๋นก๋านตานเนี่ยเปิ้นบ่ได้บังคับใผ อยู่ตี้ใจ๋แต๊ๆ ขนาดเปิ้นผ่อบ่หันนะ เปิ้นมาฮอมกิ๋นฮอมตานนี่ใจ๋เปิ้นสว่าง เจ้า ใจ๋เปิ้นแจ้งเหลือ เปิ้นฮ้องว่าเหลือแสงเหลือไฟก่อน เจ้า เนาะ เจ้า เจ้า อ้าว จังปี เอาหอมกำเจ้า อ้ายจะติ๊บอู้นักบ่ได้นะเจ้าเนาะ ซึ้งอยู่ น้องผ่องพรรณอย่าปิ๊กแล้วกาครับ ซอด้วยกั๋นมา ซอด้วยกั๋นหน่อยมา ฮ้องเพลงมา ฮ้องเพลงด้วยกั๋นปะ ฮ้องเพลงหยังเจ้า เพลงคู่ อะ แล้วแต่งเป๋นเรียบตังสิ้น ระวังสิ้นหายนะแม่เน้อ ผ่องพรรณไปฮะนะ กิ๋นกิ๋นละตานตานมาสุดแล้วแต่ใจ๋ เปิ้นบ่บังคับใผ ญิงใจ๋ปี้น้อง โชคดีนะเจ้าเด้อ ใผจะเดินทางปิ๊กนะเจ้า งาบางห้องงามาแจกงาเข้าแอบมาเข้ากอง ปี้น้องงาจอมตองเปิ้นมาไหว้มาสา เปิ้นเป๋นลูกหางลูกศิษย์ ไม่ต๋ามมาได้ติดต๋ามเจ้าครูบา นาเจ้าท่านนางานวัดงานวานะเปิ้นตึงไปบ่ขาด เอาบ่ ยังบ่ โอ้ ระวังลำโพง บ่าเดี่ยวเปิ้นน่ะจะปิ๊กแล้วบ่ แจ้งซอนะเฮามาประกาศ หลานบ่าวใจ๋ดีมากมาก โรงทานขวัญฟ้าเอามามอบ แหมกำ อันนี้โดนัท หนมปาดหนมปัง อันนี้เปิ้นเอามาปั่น ฮ้องว่ามันม่วง ขอบคุณเจ้าภาพ ซ้ำซึกมันม่วง เลี้ยงขนมปัง ขนมขวัญฟ้า ถ้าเป๋นบ้านวันนี้นี่เป๋นขนมมุ้ยแง้ม ก็แม่นใครมานะเจริญไปหน้า ขนมขวัญฟ้าแล้วเปิ้นยังเอาว่ามาปั่น ขอหื้ออยู่ดีมีโชค ขอหื้อได้สุขสำราญนาน เจ้าแม่นานจะย่างกิ๋นโรงทานเดียวพักหื้อจังปี๋ ก สำหรับอาจ๋ารย์ซอจะขึ้นมารอบหลัง สิงห์คำมาแจ่มจันทร์ยังรออยู่ตี้นี่ กำเดียวจะขึ้นมาโชว์ตวยตึงสี่ จ้างปี้จะหื้อเขาไปพักผ่อน รอบนี้แม่บ้านตังใดหา เฮียกำจะขอขอบคุณนะเจ้าภาพโรงทาน บ้านไหนก่อ บางห้องเปิ้นจะลาจะเลิก บ่าเดี่ยวโรงทานเปิ้นกะถอยรถยนต์ ปะกั๋นมาหลายคนจะเอาอะหยังมา รถใหม่มา รถใหม่มา ขออย่าไปประกาศหื้อเปิ้นนะ เปิ้นอย่าผ่อคนเดียว ให้จันติ๊บไปฟังกำมันนะป้อเน่อ จาวเมืองแป้โบกรถ รถใหม่มา รถใหม่มา ต้ม เถิงบอกแล้วว่ารถลากไม้มา วันนี้มากั๋นเป๋นหมู่ มาเปลี่ยนกั๋นอู้ เฮามาเปลี่ยนกั๋นจา มาฟังลูกหลานตานเต้า ป้อครูแม่ครูตาเจ้าก็มา นา หั้นนา มีงานครูบาได้ตั้งใจ๋มาห้อม อ๋อ คนแม่แตงบ้านอะหยังเจ้า อ๋อ ปี้น้องอะปังเป้า ปี้น้องอะแม่แตง เปิ้นสะปายอะโถงแดงยังมาแอ่วหักกู้ทาง ปางเป้าเฮาไปซอต๋อนนั้น มันบ่ไก๋กั๋นนะกับตึงอะบ้านร้อย เจ้า แม่นละเจ้า น้องแม่แตง ปี้น้องปางเป้า วันนี้เปิ้นก็ยังมาฮ่วม อยากขอขอบคุณปี้น้องบ้านปางเป้า กึ๊ดฮอดเปิ้นเอาเฮาไปซอวันนั้น ถ้าเปิ้นบ่ต๋ำใส่เบอร์ผิดเฮาไป ทำบุญขึ้นบ้านใหม่ เฮาได้ไปจู๋จุ้ยก้ำ ป้อเลี้ยงสนั่นเปิ้นยังโทรมาขอ กับตึงอะแม่เลี้ยงเอ้ย ทำบุญบ้านใหม่แล้วเฮายังได้ไปซอนา เจ้าแม่นาน รอบนี้โรงทานก๋วยเตี๋ยวก่ำลังเปิด มาอีกแล้วครับท่าน ก๋วยเตี๋ยวมาแล้วครับท่าน ก๋วยเตี๋ยว โรงทานละบ่าเดี่ยวก๋วยเตี๋ยวว่าเข้าใจ๋เร็วๆ ว่าปี้น้องจาวบ้าน วิ่งไปเลย ใผบ่ต้องย้าน จะเต้า เข้าใจ๋อะปี้น้อง เอ้า วิ่ง ไปเอาโรงทาน โอ้ เจิญเจ้าของกิ๋นลำลำ วิ่งไปเอาโรงทาน ก๋วยเตี๋ยวก่ำลังเปิด เข้าใจ๋ เข้าใจ๋ ล่นไปเอาโรงทาน หลังคาวิหาร โอ้ มีแผวลูกจีน ไม่ใช่ยาย มันสด โอ้ อ้ายนี่อย่ามาสูนกั๋นไปเลย ขอบคุณเจ้า จ้างซอตึงบ่แป๋งใจ๋ แม่หยังเจ้า ยังรางวัลนะของแม่ยังหา ฮะ แม่ซ้ำเอามาแจก อ๋อ บ้านดงสมแปง รอบนี้แม่ปันมา แนะนักเจ้าว่าแม่แนะงาปันนาดงสมแปะ เปิ้นยังเอามาฝาก ขอบคุณเจ้า อันนี้โรงทานตี้ไหนก็แม่ อ๋อ ริมน้ำแต้นคำ ขอบคุณ สวนริมน้ำมาแต้นคำ เปิ้นเลี้ยงงานโรงทานนะ ขอบคุณนะเน่อเจ้า ขอหื้อแม่เฮงเฮงอันนี้เล่า วันนี้เลี้ยงโรงทานวันค่ำ แหมก้ำไก่ทอดนะ ข้าวเหนียวน้ำพริกอาจาดลำ แต้นคำร้านอาหารใหญ่ ตั้งบูธเป๋นโรงทานก๋วยเตี๋ยว ไก่ทอดข้าวเหนียว มันมีตังเพ ป้าแต้วดีก็ได้จ้างซอ จะขออนุญาตพักกำนะครับ อยากกิ๋นข้าวนะ จะไปคุยคืนเต้ เจิญตังเพเน่อปี้น้องตังหลาย ไก่ก็หอมซอดๆ อะ จะลวดพักหื้อจ้างปี้จันติ๊บพันนี่บ่ไปตี้ไหนตังใด เฮาจะขอพักนะกั๋นกำสองกำ ไก่ทอดลำลำ เดี๋ยวมันจะหายอุ่น เออ แต่กะ วันนี้จ้างซอจะขอวาดวางโป่งกั๋น ผู้เล่าเบาลงอันเน่อคนฟังตังลุ่ม เฮาก็กั๋วไก่ทอดจะหายอุ่น หันใจ๋นะจ้างซึ่งจ้างปี้ โป่งว่างบทนี้บาดตา ขอพักสักกำ ขอปรบมือดังๆ เป๋นก๋ำลังใจ๋สักหน่อย เลยว่า ขอบคุณครับ ขอบพระคุณ โอ้ อยู่เป๋นกู้เป๋นกิม